So I'm glad you had the courage to do this. ดีใจที่พี่ปรางมีความกล้าหาญที่จะมารีวิวตัวอิมแพลนต์I was sharing with you there are several places in the physical universe where these white chairs exist that you can sit in and go on this experience. ในโลกทางกายภาพนะคะมีเก้าอี้หนังสีขาวนี้อยู่ในบางโลเคชันในบางพื้นที่นะคะซึ่งสามารถที่จะไปนั่งได้ One of them is on Zetronomy 1, the Galactic Alliance homeworld near the galactic core of the galaxy. ที่หนึ่งก็คือที่ดาว Astronomy 1นะคะที่อยู่ใกล้ศูนย์กลางกาแล็กซีของเราเป็นที่ที่สภากาเป็นที่ที่กาแล็กซีอยู่ที่นั่นนะคะสัมพันธ์ในกาแล็กซีอยู่ที่นั่นด้วย One of them is on the white chair located in a special place in the Emerald Star Cruiser stationed in the ice rings that make up the rings around planet Saturn. อีกที่หนึ่งเก้าอี้หนังสีขาวก็คืออยู่ในยานแม่นะคะ Star Cruiser ที่อยู่วงแหวนดาวเสาร์ There's another one down a long hallway, right when you get to Satnam's palatial estate near these blue mountains with the snow, and it's in down the end of a long hallway in an oval room, like a dome. อีกที่หนึ่งก็คืออยู่ที่ดินแดนของสัตนามนะคะก็คือจะมีทางเดินที่เป็นสามเหลี่ยมแล้วก็ที่ด้านหลังก็คือจะเป็นภูเขาสีน้ำเงินที่มีหิมะปกคลุมไอ้เก้าอี้หนังสีขาวนี้ก็คืออยู่ในห้องที่เป็นลักษณะคล้ายโดมThere probably is one, but I haven't seen it in the Hue Expansionary Academy because by the time you get that far, there's no negative nature we bring with us up there, even to Satnam's realm. But in Satnam's realm, there is one of these white chairs. It's not for removing or reviewing primary implants, but it can be used that way as well. คือที่ Hue Expansion เองเนี่ยRay Academy เองเนี่ยสกอตเองก็ไม่เคยเห็นแต่คิดว่าน่าจะมีอยู่ที่นั่นแต่เพราะที่นั่นนะเป็นไม่เป็นที่ที่ไม่สามารถมีพลังงานลบได้ใดๆนะคะแต่ว่าที่ดินแดนของซัดนามก็ไม่มีพลังงานลบใดๆแต่ว่าสามารถที่จะใช้เก้าอี้นี้เก้าอี้หนักนี้ทำงานนี้ได้ Of course, if I take you there on this journey and you agree to make this public, I don't know if you will or not, but then everybody will want to go to the Hue Expansionary Academy or to Satnam's realm to get this done. But if we go there, you have to come back down to the lower universe, to the planet or place where this would happen to you. ก็เองก็สามารถที่จะพาพี่ปรางก็พี่ปรางอนุญาตให้ออกเป็นสาธารณะนะคะไปที่เอาเป็นนั่งเก้าอี้สีขาวที่ดินแดนของสั้นน้ำหรือที่ Hue Expansion Ray Academy ได้แต่ถ้าเราไปที่นั่นนะคะเราก็ต้องกลับมาอย่างที่ดาวโลกทางกายภาพเพราะมาต้องมารู้ว่าเกิดอะไรขึ้นที่นั่น I wanted to make you aware of these three locations. Perry's becoming aware of those three locations. There are more, but these are revealed now, these three. สก็อตก็คืออยากให้พี่ปางรู้นะคะซึ่งแพรรี่ก็ได้รู้นะคะว่าทั้งเก้าอี้สีขาวเนี่ยนะคะมีอยู่ที่ไหนบ้างนะคะตอนนี้ก็คือมานำให้เป็นที่มาทำให้เป็นที่รู้จักมากขึ้น This is the kind of stuff that leads to true enlightenment. นี่คือเป็นสิ่งที่จะทำให้เรื่องว่ามีการตื่นรู้อย่างแท้จริง Because we become awake and responsible for the energy of the omnipresent hue we channel, and we become responsible co-creators with the source itself. เพราะเรามีการตื่นรู้มากขึ้นนะคะมันก็มากับความรับผิดชอบมากขึ้นที่จะทำงานกับพลังงานของพระผู้สร้างแล้วก็ร่วมสร้างกับพระผู้สร้างThis kind of thing that we are doing has never happened before on any planet by anybody. Especially primary implant reviews and that, particularly for people on Earth, it's necessary. สิ่งที่เราทำกันอยู่นะคะไม่เคยเกิดขึ้นที่ใดนะคะในจักรวาลนี้โดยเฉพาะที่ดาวโลกของเราBecause they don't grow up on planets that are normal, and they don't grow up without a subconscious mind, and they don't grow up without a primary implant. เพราะว่าที่ดาวดวงอื่นนะคะคนที่เป็นปกติพวกเขาไม่ได้เกิดบนดาวที่ไม่ได้เกิดบนดาวที่มีจิตใต้สำนึกของความกลัวพวกเขาไม่มีความกลัวนะคะYou can imagine how many beings must be involved that are not on Earth in order to set people on Earth free who don't even have a clue to save their life about any of this right now.
ลองจินตนาการว่าต้องใช้ต่างดาวจำนวนมากเท่าไหร่นะคะเพื่อมาช่วยคนบนโลกโดยที่คนบนโลกไม่มีความสามารถหรือไม่รู้เลยแม้แต่นิดเดียวว่าจะช่วยชีวิตตัวเองได้ยังไง I just know that this will be good for you. ก็รู้แต่ว่าสิ่งนี้จะเป็นสิ่งที่ดีกับพี่ปรางAnd also know you're ready for it too. แล้วสก็รู้ว่าพี่ปรางพร้อมแล้ว Another step back into remembering who you are and co-creating in the Hue Expansion Ray Academy. That's above Sat Nam's realm, and that's quite a ways above the void. อีกก้าวหนึ่งนะคะที่พี่ปรางจะจดจำตัวเองได้นะคะแล้วก็ร่วมสร้างสรรค์โดยการที่เราเข้าไปร่วมสร้างสรรค์เหนือดินที่ Hue Expansion Ray Academy เหนือดินแดนของซัดน้ำซึ่งอยู่ไกลมากSince the body you had was destroyed before you found yourself on Earth with no memory running the body you have now, it's better we keep this closer to home. Not on Zetronami 1, that's clear in the center of the galaxy. Maybe just in our solar system aboard the Emerald Star Cruiser. ว่าพี่ปางได้สูญเสียร่างกายเดิมของพี่ปางแล้วก็มาอยู่ในร่างกายนี้บนโลกใบนี้ที่จำไม่อ่อโดยที่จําอะไรไม่ได้ดังนั้นมันจะเป็นการดีกว่าถ้าเกิดว่าพี่ปางจะไปนั่งบนก็คือเราจะไม่ไปทําเป็นที่เซตรอนมีวันนะคะแต่จะมานั่งบนเก้าอี้สีขาวที่ใกล้ๆกับโลกของเรา I had thought about asking them to move that mile-long ship right outside Earth, right? So it'd be closer, but the distance between here and Saturn means nothing to them. So it's better they keep the ship where it is, doing what it's doing for life in the entire solar system. ก็เองเคยคิดจะขอให้มีการนำยานแม่ที่วงแหวนดาวเสาร์มาอยู่ใกล้โลกมากขึ้นนะคะแต่สำหรับพวกเขาเองแล้วระยะทางระหว่างโลกกับดาวเสาร์ไม่ได้เป็นเรื่องใหญ่เลยนะคะดังนั้นการที่ยานอยู่ที่นั่นก็เป็นสิ่งที่ดีแล้ว Besides, we need the exercise to be able to go places and go join them where they are and get their help. นอกจากนั้นเราเองก็ต้องมีการฝึกนะคะของพวกเราว่าก็คือไปหาพวกเขาแล้วก็ฝึกไปตามที่ต่างๆ Obviously, when you imagine someone you respect and love, you're grateful they're in your life. It can be Sat Nam, could be anybody you've met on these journeys. But it's important because with your eyes closed, that negative atmosphere is cut off and the other doorway opens. เป็นสิ่งที่ดีที่พี่ปรางจะนึกถึงสิ่งที่พี่ปรางรักและเคารพหรืออะไรก็ได้นะคะไม่ว่าจะเป็นซักนามหรือมาสเตอร์บีอิงที่พี่ปรางจะได้เจอในเจอร์นี้นี้หรืออะไรก็ได้ที่ทําให้พี่ปรางยิ้มนะคะเพราะว่าเป็นการเปิดเราเรียกว่าดอร์เวย์เชื่อมต่อกับต่อภายในของเรากับตัวตนที่แท้จริงของเรา Now this is natural and normal for an awake Atma running a body. นี่คือเป็นเรื่องปกตินะคะสําหรับแอตมารู้วิธีการที่จะมาควบคุมร่างกายWhen a primary implant, secondary implants are gone, as in your case, and when the primary implant is turned off by friends from other worlds who do this now, then it gives you the ability and the freedom to look at something that you otherwise could not look at. เมื่อพี่ปรางได้มีการเอาตัว secondary implant ออกไปแล้วนะคะแล้วก็เพื่อนต่างดาวปิดตัว primary implant ให้กับพี่ปรางพี่ปรางก็จะสามารถมองเห็นสิ่งต่างๆได้ Any medical psychiatrist, psychologist, any doctors like that would not know how to approach this because they aren't experienced and it would rattle them too much. They couldn't handle it. ไม่ว่าจะเป็นหมอนะคะนักจิตแพทย์หรือนักอะไรก็ตามของทางโลกของเรานะคะไม่สามารถทําแบบนี้ได้แล้วพวกเขาก็ไม่รู้วิธีการที่จะทําได้แล้วพวกเขาก็จะกลัวมากเกินไป If I asked you, what is true disclosure? What do you think you would say? ถ้าสก็อตจะถามว่าคำว่า true ออกการ disclosure อย่างแท้จริงคืออะไรพี่ปรางจะพูดว่าอย่างไร You don't necessarily have to answer. I've got your mic off anyway. You can turn your mic on if you want to answer. หรือพี่ปรางไม่ต้องตอบก็ได้นะคะเพราะว่าสก็อตปิดไมค์ของพี่ปรางแต่ถ้าเกิดว่าพี่ปรางอยากจะตอบคำถามนี้ก็สามารถเปิดไมค์พูดได้ Would you care to share what you think true disclosure is? พี่ปางอยากจะพูดไหมคะว่าสำหรับพี่ปางแล้วการ disclosure ที่แท้จริงคืออะไร Just turn on your microphone. ให้เปิTurn ดon ไมค์your microphone there. I had it turned off for better sound recording. พี่ปางต้องเปิดไมค์เองนะคะ Yeah, turn on your little microphone there and zoom. It's that little microphone thing. It's got a red arrow through it. You just, there we go.
Share what's in your heart. What do you think true disclosure is? พูดจากหัวใจของพี่ปรางนะคะคำว่า true disclosure หรือการ disclosure ที่แท้จริงคืออะไรหมายถึงการยกระดับจิตใจของเราให้สูงขึ้นให้มีความรักแล้วก็มีความเคารพในทุกแอคมาในทุกสรรพสิ่งทั้งหมดแล้วก็คือกลับไปช่วยเหลือคนที่คือบีอิงหรือว่าแอคมาที่ยังด้อยกว่าเราชีวิตนี้คือควรจะมุ่งไปสู่สิ่งที่เป็นประโยชน์นะคะแล้วก็โดยการทำงานแบบที่เป็นโคเครีเอทีฟกับเพื่อนบีอิงหรือเพื่อนมาสเตอร์บีอิงหรือว่าตามสถาบันอย่างที่ท่านสกอตท่านได้พาพวกเราไปให้ได้เรียนรู้แล้วก็ได้ฝึกฝนสกิลต่างๆค่ะ meaning that me for her is like uplifting the energy and to be and to love and respect all lives and then she said in the and then we should be able to work with our master being to co-create with for every all for our life with respect That's the reason right there that she's going on this primary implant review, Perry. นี่คือเหตุผลว่าทำไมพี่ปรางถึงมาออกเจอถึงมาออกเจอร์นี่ในการรีวิว primary implant Yeah, that is true disclosure. It's not นจั่สนต์คือบอทเอ็กซ์ตร้าเทอร์เรสเทรียลส์ it's much more than that. นี่คือเป็นการเราเรียกว่าการเปิดเผยของต่างดาวอย่างแท้จริงนะคะมันไม่ใช่เป็นเพียงแค่การเปิดเผยต่างดาวเท่านั้นมีอะไรที่มากกว่านั้น Imagine you are up near the ceiling. This is just like daydreaming, going to the store. It's the same process. And you're looking down on your body. จินตนาการพี่ปางอยู่ที่เพดานห้องนะคะเหมือนกับเวลาจินตนาการเราไปที่ทำกิจกรรมของเราแล้วก็มองกลับลงมาที่ร่างกาย And there's two beings, a man and a woman, male, showing you a physical looking form, hovering beside you, big spherical beings just like you. And then this form standing in front of those spheres. แล้วก็มีคู่หญิงชายยืนอยู่ข้างๆพี่ปรางนะคะโดยที่แอตมาขนาดใหญ่ของพวกเขาลอยอยู่ข้างๆพี่ปรางแล้วร่างกายทางพลังงานของเขายืนอยู่หน้าแอตมาของพวกเขา And you realize they're showing you a body, looks like a human, normal body with Galactic Alliance uniform on. And this is Shaun Teal and Tonal Teal. You've met them before. และพี่ปรางก็เห็นนะคะว่าทั้งคู่มีรูปร่างคล้ายกับคนนะคะและพี่ปรางก็รู้เลยว่าทั้งคู่นี้คือชอนทิวทูนูทิว And then you realize you're showing them a body that looks human, well dressed, happens to have a Galactic Alliance uniform on that you've put on to show them who you are. And you look to be about 36, perfectly beautiful, just like they are. และพี่ปรางก็เห็นร่างกายทางพลังงานของพี่ปรางนะคะแล้ววันนี้พี่ปรางก็เลือกสวมใส่ชุดยูนิฟอร์มของกาแล็กติกนะคะปรากฏร่างกายทางพลังงานของพี่ปรางอายุประมาณ36ปี They are keeping your primary implant turned off. ตอนนี้ทั้งคู่นะคะปิด primary implant ให้กับพี่ปรางThis is something they can do quite easily without any effort. ซึ่งพวกเขาสามารถทำได้อย่างง่ายๆโดยไม่ต้องใช้ความพยายามอะไร And you have more control over it now in your life because the secondary implants were gone anyway. But this is a step further. และพี่ต่างก็สามารถจะควบคุมชีวิตได้มากขึ้นนะคะเพราะว่าตัว secondary implant ถูกเอาออกไปแล้วและตอนนี้เราก็จะก้าวไปข้างหน้ามากขึ้นThey point upward. There's an energy coming through the ceiling. It's very pastel and transparent. It's like a white golden light. There's a sound to it, kind of a humming. And then you find yourself in space, in a circle of a few beings around Ambassador Trellian. แล้วพี่ปรางก็พวกเขาทั้งคู่ชี้ขึ้นไปข้างบนนะคะแล้วก็มีลำแสงที่เป็นสีใสๆนะคะเป็นแสงสีขาวทองส่องผ่านมายังเพดานห้องของพี่ปรางและทันใดนั้นพี่ปรางเองก็ไปยืนอยู่ในวงล้อมล้อมรอบโทรเลียนแล้วก็มีมาสเตอร์บีอิงอื่นๆอีกประมาณจำนวนหนึ่งนะคะสองสามสี่คน Trellian always serves, at least he is so far, as a central focus point for these journeys. Keeps us all focused on constructive outcomes, not getting sidetracked into phenomena. ทาราเลียนเองจะปรากฏยืนอยู่ให้เราเป็นจุดโฟกัสไว้ตลอดเวลานะคะเพื่อให้เราไม่ออกไปโฟกัสเรื่องอื่น This is necessary because people on Earth
are brainwashed to be mindlessly entertained by superficial things their whole lives. This is not about mindless entertainment. มันเป็นสิ่งจําเป็นที่ทอร์เรียนยืนอยู่ตรงนั้นนะคะเพราะว่าคนบนโลกเนี่ยเรามีสิ่งที่เราเรียกว่าบันเทิงแล้วเราถูกล้างสมองกันด้วยเรื่องต่างๆหลายอย่างนะคะเลยจําเป็นต้องทํากันแบบนี้ People on Earth think incorrectly that some kind of entertainment will enlighten them. คนบนโลกเข้าใจผิดนะคะบอกว่าความบันเทิงบางอย่างจะช่วยทําให้พวกเขาตื่นรู้ This is because they don't really want to have to do anything to change anything. They just want it given to them, dumped on their head. เหตุผลก็คือเพราะพวกเขาไม่อยากจะทําอะไรนะคะเพื่อช่วยตัวเองเพราะว่าพวกเขาอยากจะให้ใครเข้ามาช่วยพวกเขาโดยที่พวกเขาไม่ต้องทําอะไรเลย And people, when they get to be where you are going on these journeys, you know the difference. You left that behind. ในการออกเจนี่อย่างเช่นพี่ปรางนะคะพี่ปรางจะเข้าใจเรื่องต่างๆเหล่านี้ดีก็จะทิ้งเรื่องที่คนบนโลกเคยเป็นเคยอยู่แล้วทิ้งไว้เบื้องหลังเราIn space, outside of Earth's negative atmosphere, we're in the pure hue, the omnipresent living power. ในอวกาศเราอยู่ในบรรยากาศของพลังงานของพระผู้สร้างไม่มีพลังงานโลกใดๆ Because it's that close, it's just space. All that black area that isn't black that supports galaxies, and billions of worlds, and different levels, that's the omnipresent first sound behind creation. นี่คืออวกาศนะคะเป็นที่ที่เราเห็นเป็นความเป็นที่ที่เราเข้าใจว่าเป็นความดำมืดแต่จริงๆแล้วไม่ได้ดำมืดเป็นพลังงานของพระผู้สร้างที่ทำให้ดวงดาวกาแล็กซี่ต่างๆลอยอยู่ได้ Isn't it interesting that we have to be consciously work with that one power? Like the Galactic Alliance has to work with it in order to drive their anti-gravitic ships, they have to utilize a power that is not nuclear or atomic in nature. มันน่าสนใจไหมคะว่าเราเองจะต้องมีการทำงานร่วมกับพลังงานของพระผู้สร้างที่อยู่ในอวกาศอันกว้างใหญ่ไพศาลพันธมิตรกาแล็กซี่ต่างๆเขาก็ทำงานกับพลังงานของพระผู้สร้างนี้ในการขับยานโดยใช้พลังงานของพระผู้สร้างทำให้เขาสามารถไปไหนตอนไหนได้โดยที่ไม่ต้องใช้พลังงานนิวเคลียร์ใดๆ This is what's called zero point or toroidal energy in high scientific circles, classified, or the energy of the universe. นี่คือพลังงานที่นักวิทยาศาสตร์ที่บนโลกระดับสูงของโลกเรานะคะเรียกว่า zero point energy People pray to it and call it divine spirit, not really knowing what it is. They just have a belief, but they don't have experience. คนบนโลกสวดมนต์อ้อนวอนจากพลังงานตรงนี้นะคะโดยที่ไม่รู้ว่าคือพลังงานของพระเจ้าและพวกเขาคิดว่ามันเป็นพวกเขาทำกันด้วยความเชื่อ Without experience, belief and faith remain stagnant. People do not change during a lifetime when they rely on that instead of actually being willing to be courageous and actually change. การที่เราไม่มีประสบการณ์ตรงนะคะเรามีแต่ความเชื่อความศรัทธาต่างๆสะสมเอาไว้จะไม่ทำให้เราเปลี่ยนแปลงอะไรได้ People need to feel safe and secure beyond fear, above it. In order to proceed to look at such things and go further. ทุกคนจะต้องมีความรู้สึกว่าปลอดภัยนะคะในการที่เราจะวางความกลัวออกไปได้เราถึงจะเดินทางไกลต่อไปได้ It takes some time and some experience to trust the very kind, benevolent nature of beings who never grew up on Earth, who do not have subconscious minds, who have never been implanted. มันใช้เวลานะคะสำหรับเราที่จะเชื่อใจแล้วก็นำทางให้ being ต่างๆเข้ามาช่วยเรานะคะซึ่ง being ต่างๆนั้นเขาไม่เคยเกิดบนโลกของเราไม่มีความตัวและไม่เคยถูกฝังด้วย implant A year ago, this could not happen for you. เมื่อปีที่แล้วสิ่งนี้จะยังไม่จะเกิดขึ้นไปได้กับพี่ปลางNow it can. ตอนนี้มันเกิดขึ้นได้แล้ว But that's because of you. เพราะนั่นก็คือเพราะพี่ปลางOut here in space, this omnipresent golden white light that's around us doesn't appear black at all to us. Has a sound to it that sounds like a deep humming, almost like a rumbling, very soft, no lightning, like thunder, but pleasant, uplifting. ตอนนี้เราอยู่ในอวกาศนะคะมันไม่ได้เป็นความดำมืดอย่างที่เราเข้าใจเป็นแสงสีขาวทองและในแสงนี้ก็มีเสียงนะคะซึ่งเป็นเสียงที่ทำให้รู้สึกเบิกบานใจพลังงานได้ปรับได้สูงขึ้นเป็นเสียงฮัมของฟ้าร้อง
This is the sound, the hue, the first half of the word human, that has a connective energy sound that it makes in the physical universe on the lowest of planes. นี่คือเสียงพลังงานของฮิวนะคะที่ได้เชื่อมต่อกับพลังงานในโลกทางกายภาพนี้ซึ่งเป็นโลกที่อยู่ที่ต่ำที่สุด As we go up through the lower dimensions below the void, in the astral it becomes like the sound of a beautiful crashing wave on a beach. Consistent, that sound. ถ้าเกิดว่าเราไปมิติที่สูงขึ้นนะคะเสียงของการสร้างสรรค์เนี่ยก็คือจะปรับไปนะคะอย่างเช่นเป็นเสียงของคลื่นซัดชายฝั่ง In the causal plane, the next plane up from there, the universal sound of all 144 parallel dimensions sounds like the running water over a brook of stones, like a little stream. เมื่อตะกี้นั่นคือเราไปที่เสียงของแอชโชนะคะตอนนี้เราไปที่มิติของคอโซก็คือเป็นมิติที่ในการสร้างเหมือนกับน้ำน่ะไหลผ่านแม่น้ำไหลผ่านหินนะคะซึ่งทั้งหมดก็มี144คู่ขนาน When we get up into the mental plane, the sound is like humming, millions of bagpipes, humming bees, high bells and chimes, very, very fine. เมื่อเราขึ้นไปที่มิติของโลกของmental เราจะได้ยินเป็นเสียงเป็นเสียงของผึ้งนะคะที่บินหรือว่าเป็นเสียงแก้วที่มีการกระทบเสียงดัง When we get up into the etheric plane, just below the void, it has this really high white noise electrical sound, and there's a single note of a flute running through it all the time that comes from the void and from Satnam's realm. พอเราไปกันที่มิติของอีเทอริกนะคะที่นั่นก็จะเป็นเสียงเหมือนเสียงของกระแสไฟฟ้านะคะแล้วก็มีเสียงของขลุ่ยอย่างไพเราะซึ่งก็คือมาจากเสียงนี้มาจากดินแดนหรือดินแดนความว่างและดินแดนของสัตนามSo back here in space, standing in a circle around Torellian, who's 18 feet tall, long blonde hair slightly curved to his shoulders, big blue eyes bigger than an Earth human, slightly pointed ears, white gown above his bare feet, standing there with his two thumbs up, with a golden light around his fists, there's a purpose for that. แล้วตอนนี้เรากลับมาที่ชากลับที่อวกาศกลับมาที่อวกาศเราเห็นชาร์เลียนนะคะยืนสูงอยู่ประมาณ18ฟุตผมเป็นลอนนะคะสีทองดวงตากลมโตกว่าชาวโลกนะคะสีน้ำเงินสวมใส่ชุดกราวเปลือยไม่ใช่สวมรองเท้าแล้วก็ยกปลายยกนิ้วโป้งขึ้นมานะคะ What's going on there? Etta and Dinner above him, they volunteer. Above him is Satnam, and above him is this vortex of white golden light, spinning clockwise. And this energy coming through his thumbs is coming down through Satnam, down through Torellian, and then he's putting an energy field around us like the hull of a spaceship. It's a brilliant white golden light, a little brighter than the hue that surrounds us in space. ที่นี่นะคะก็จะมีเอท่านเด่นลอยอยู่เหนือทอร์เรียนเราก็เห็นซัดน้ำแล้วก็เหนือซัดน้ำขึ้นไปก็เป็นวอร์เท็กซ์นะคะโดยในวอร์เท็กซ์นี้ก็จะเป็นพลังงานแสงสีขาวทองส่องผ่านซัดน้ำลงมาผ่านทอร์เรียนแล้วก็ผ่านนิ้วโป้งที่ชูขึ้นมาแล้วก็เป็นพลังงานที่ล้อมพวกเราเป็นสีขาวเป็นวงรีนะคะซึ่งมีความสว่างกว่าพลังงานฮิวที่อยู่รอบนอก He does this to provide us with to be in the field of energy of the hue as it is above the void, brought down here. การที่ทอร์เรียนทำแบบนี้นะคะก็เพื่อให้เราอยู่ในพลังงานของฮิวที่ส่งมาจากเหนือดินแดนของความว่างลงมา And with Chantiel and Tonaltiel keeping your primary implant off, I'll reveal to you where that's located. ตอนเชียวกับโทนทีลเขาตอนนี้ได้ปิดตัว primary implant ให้กับพี่ปรางสก็อตจะบรรยายให้ฟังว่ามันอยู่ที่ไหน You're standing there in a circle around Torellian. Perry's a little further to your left. I'm a little further to the right. Opelim's further to the right. And Ramu's further to the left of Perry. Perry อยู่ทางซ้ายขยับออกไปทางฝ่ายของพี่ปรางสก็อตอยู่ทางขวาขยับออกไปจากพี่ปรางนะคะแล้วทางขวาของสก็อตก็คือ Master Opelim แล้วฝั่งซ้ายของ Perry ก็คืออยู่ทางโลกก็คือ Master Ramu Etta and Din are hovering now beside each above each shoulder of Torellian just wiggling their fingers at you saying hello ตอนนี้นะคะเอท่าเดนมาลอยอยู่บินอยู่ลอยอยู่เหนือไหล่ของทอร์เรียนนะคะแล้วก็ขยับนิ้วมือค่ะแล้วก็ทักทายพี่ปลาว่าสวัสดี
They have worked with you in the Hue Expansion Ray Academy when you're out of your body at night. They've done that several times. ว่าเขาทำงานกับพี่ปรางที่ Hue Expansion Ray Academy นะคะโดยทำงานกับพี่ปรางมา2-3 ครั้งแล้วThe beings, Chantiel and Tonaltiel, about 6 feet tall, are standing to each side of you, and you have this physical form there, about 36, that looks as young and beautiful as Tonaltiel, and he's handsome as can be. They're perfect. They're many hundreds of years old. They're showing you a body form that they actually have aboard the Emerald Star Cruiser, where we're going. ตอนเทียวกับโทนุเทียวยืนเป็นยืนร่างกายทางพลังงานซึ่งเขามีร่างกายอยู่ที่ยานแม่ที่ดาวเสาร์ที่เราจะไปกันนะคะโดยที่พี่ปรางเองก็มีร่างกายทางพลังงานที่สวยงามอายุประมาณ36 ปี You are looking up because this physical looking form made of pure Hue energy is really you, just a projection from the white core of the Atma hovering above it. And you can look up and see the Atma you are. ร่างกายทางพลังงานของพี่ปรางก็คือพี่ปรางนะคะคือเป็นร่างกายที่พี่ปรางโปรเจกต์ออกมาจากแกนกลางของพี่ก่อนใจกลางพี่ปรางเองพี่ปรางกำลังมองขึ้นไปดูว่ามีอะไรเกิดขึ้นบ้าง That electromagnetic field that comes out the south pole of your being as a spherical being comes in the north pole just like it does around the planet Earth. Up above this, above the top of the Atma, is a pyramid-shaped structure with a quartz crown. It looks beautiful. ที่แอตมาของพี่ปรางจะมีสนามพลังงานที่ส่งมาจากตรงขั้วใต้นะคะเป็นเส้นขึ้นไปตรงขั้วเหนือแล้วก็ล้อมเป็นวงกลมก็คือเหมือนภาพทางอินเทอร์เน็ตทั่วไปแล้วตรงด้านบนนั้นนะคะพี่ปรางจะเห็นตรงเหนือด้านที่เหนือแล้วจะเห็นพีระมิดที่ยอดเป็นควอตซ์ที่สวยงามThere's another one pointing downward to a point below the south pole of your spherical being. อีกตัวหนึ่งนะคะก็คืออยู่ตรงขั้วใต้แล้วแต่ว่ายอดของพีระมิดเนี่ยจะแทงลงด้านล่างNormally, this would be a very elevating structure, but these are primary, that's a primary implant, and it's done this way so you wouldn't want to change it if you found out about it. You just want to leave it there. โดยปกติแล้วพีระมิดนะคือเป็นสัญลักษณ์ของการที่เป็นอะไรที่เป็นพลังงานสูงพลังงานดีๆนะคะแต่ว่าอันนี้มันคือตัว primary implant ทีนี้พอเรามาเห็นแบบนี้แล้วเราก็ไม่อยากจะทำอะไรกับมัน It is designed to influence your nervous system on Earth so that you make incorrect decisions throughout your life to not wake up, to not look where you should be looking. And yet you, by yourself, had the ability and the courage to override the effect of that in order to meet me and go on these journeys. You did that. ตัว primary implant นี้ถูกออกแบบเอาไว้นะคะซึ่งให้มีผลกับกล้ามเนื้อของเรากล้ามเนื้อและเส้นประสาทของร่างกายเราบนโลกทำให้เราตัดสินใจผิดพลาดทั้งชีวิตและไม่อยากจดจำตัวเองได้แต่ด้วยความที่เป็นตัวตนของพี่ปรางมีความสามารถที่อยากจะเอาเข้าใจอยากจะเข้าใจชนะเรื่องราวต่างๆเหล่านี้ทำให้พี่ปรางได้มาเจอกับสกอตYou did this because the Atma has always had mastery over anything in the lower dimensions, but you have manipulated to fear this and doubt it. พี่ปรางเองนะคะเป็นคนที่ทำตรงนี้ทั้งหมดที่ทำให้ตัวเองได้มีการมีประสบการณ์ตรงนี้นะคะเพราะแอตมาตัวตนที่แท้จริงของเรามีความสามารถที่จะชนะทุกสิ่งได้ในโลกของ Lower World ทั้งหมดนะคะซึ่งเราสามารถจะจัดการทุกอย่างได้ It's because thisThese implants are subconscious, not conscious. เพราะอิมแพลนต์ตัวนี้เป็นจิตใต้สำนึกไม่ใช่เป็นจิตสำนึก So a person on Earth has no idea why they're staying just on Earth and don't know anything. ก็คือทำให้คนบนโลกนะคะไม่รู้ว่าเรามาอยู่บนโลกเราจำอะไรไม่ได้ได้ยังไง This has a lot to do with how you ended up on this planet. มันเกี่ยวข้องกับเรื่องที่เหตุผลว่ามาเจอมาเกิดอยู่บนโลกนี้ได้ยังไง And you don't want to look at it normally because it's terrifying and it was not fun. โดยที่พี่ปรางเองก็ไม่อยากจะไปมองมันนะคะเพราะว่ามันไม่น่าสนุกเลย But remember it was done to everybody that's on this planet right now, without exception. แต่ขอให้รู้นะคะว่าสิ่งนี้เกิดขึ้นกับทุกคนบนโลกไม่มีใครไม่มีข้อยกเว้นแม้แต่คนเดียว Out here in space, in this pure hue surrounding Torellian, truth cannot evade you. It cannot be kept from you.
ในขณะนี้นะคะพี่ปรางลอยอยู่ในอวกาศอยู่ล้อมรอบทอร์เรียนนะคะซึ่งไม่มีอะไรจะมากั้นขวางหรือขัดขวางความเป็นจริงได้ When we're done with this journey, those pyramids, those forms will remain, but they will not be able to affect you like they once did. หลังจากที่เราทำออกเจอร์นี่นี้กันเสร็จแล้วนะคะพีระมิดนี้ก็ยังอยู่ที่เดิมนะคะแต่หลังจากที่ทำเสร็จแล้วเนี่ยพี่ปราก็จะรู้ว่าไอ้พีระมิดนี้จะไม่มีผลกับพี่ปรามากเหมือนเดิมแล้ว We don't remove them yet because that would kill your physical body. That's how diabolical the primary implant is and how it was designed. But once you know what's in it, it's just a conscious memory. It's no longer subconscious. And this is where we develop mastery. เราจะไม่สามารถ remove ตัว primary implant ออกให้ได้ตอนนี้นะคะเพราะว่ามันถูกออกแบบมาอย่างโหดเหี้ยมถ้ามีการออกตอนนี้จะทำให้มันจะฆ่าเราทำให้เราเสียชีวิตได้เลยนะคะแต่ว่าหลังจากนี้แล้วนะคะพี่ปรางจะสามารถที่จะควบคุมมันได้หลังจากที่ไปเห็นเหตุการณ์นั้นนี่คือเป็นเส้นทางของการเป็น master ให้กับตัวเองIt actually doesn't take lifetimes under one teacher like it has in the past to become masterful and remember who we are and what our purpose is. จริงๆแล้วมันไม่ต้องใช้ชีวิตทั้งชีวิตนะคะในการที่เราจะกลายไปเป็นมาสเตอร์ให้กับตัวเองWe have to first get back what was taken from us or suppressed below our level of awareness. เราจะต้องเริ่มจากการที่เราต้องนำสิ่งที่อะไรที่กดทับเราไว้อยู่นะคะหรือทำให้เราจำไม่ได้สิ่งนี้กลับมาก่อน Because the wisdom you should have access to covers billions of lives on multidimensional levels, running a body in the physical, astral, causal, mental, and etheric, which you're doing right now. It's important to recover this awareness because then you can bring that wisdom here to the body, personality, and brain on earth that never learned it here. เราจำเป็นที่จะต้องนำปัญญาของเรานะคะกลับคืนมาก่อนนะคะในการที่เราจะจำเรื่องราวในโลกทาง lower world ทั้งหมดนะคะไม่ว่าจะเป็นทางโลก astral causal mental หรือ etheric plane นะคะ So you know where the primary implant is. The pyramid image is not a bad image. It's a good image. It's just that this was used to abuse people. พี่ปางก็รู้ว่า primary implant คืออะไรนะคะพีระมิดไม่ได้เป็นอะไรที่เสียหายนะคะแต่เป็นเพราะว่าถูกใช้ในทางที่ผิดในกรณีนี้นะคะ We're going to go to the Emerald Star Cruiser, which is stationed inside the lower level, in the level of the ice chunks that make up the mile and a half thick rings that make up the rings around the gas giant planet Saturn. เรากำลังจะไปยาน Star Cruiser หรือเป็นยานแม่นะคะซึ่งอยู่ในวงแหวนน้ำแข็งที่อยู่ระดับล่างๆที่อยู่ตรงข้างล่างหน่อย This journey through the omnipresent you in space is not relative to the speed of light. It has no limitations. The center of the galaxy and the black hole, as they call it, would not affect this. There's no limits on how fast we can move from one place to another. เราสามารถจะเดินทางไปที่ไหนได้โดยที่ไม่มีข้อจำกัดในเรื่องของระยะทางและการเวลาหรือแม้ตรงแกะใจกลางกาแล็กซีของเรานะคะทุกอย่างเราสามารถจะทำได้อย่างรวดเร็วโดยไม่มีข้อจำกัด Master Opelam, Master Ramu, Lightsea, Etten Din and others. Yon Tal is here, who was first introduced to people in a group journey. Last journey. Yeah. No, last journey you were on. This guy teaches in the Hue Expansion Ray Academy, a very special facility there. ที่นี่นะคะก็มี Master Opelam, Master Ramu, Etan Din, มีซัดนามมีไลซีแล้วก็ Master Yon Tal ที่พี่ปรางก็อยู่ในเจอร์นี่ครั้งที่แล้วก็ที่เขาทำหน้าที่สอนที่ Hue Expansion Ray Academy ก็มาอยู่ที่นี่ด้วย Through this, we don't see a 30-foot in diameter galactic scout spaceship with the bodies asleep of these Galactic Alliance personnel. No, their bodies are asleep in chairs back on the Emerald Star Cruiser. And we're going to go see that. ที่นี่เราจะไม่เห็นยานบินขนาด30ฟุตที่มีร่างกายของพันธมิตรกาแล็กซี่ที่เขาจะหลับบนยานนั้นนะคะแต่ว่าร่างกายของเขานั่งอยู่บนในลาวที่อยู่ในยานแม่ที่วงแหวนดาวเสาร์เรากำลังจะไปหาพวกเขา We do not go up inside those pyramids hovering above the electromagnetic field made of the hue that surrounds the Atmats. Never in the Atmats, outside of it.
เราไม่ได้ไปที่เราไม่ได้เข้าไปที่พีระมิดนะคะที่อยู่ในสนามพลังงานที่รอบรอบแอตมาที่ไม่ได้อยู่ในแอตมา When it's subconscious, we look into the universe to try to remember our other lives and our ability to go back home as co-creators. And it gets distorted with a lot of terrorizing images that's subconscious, and then we turn away and go another direction, usually. เมื่อพวกเราทำด้วยจิตใต้สำนึกโดยไม่รู้ตัวพยายามที่จะจดจำแล้วก็กลับบ้านของตัวเองแต่ว่าเราไปเจอกับพีระมิดหรือเราไปเจอกับอิมแพลนต์นะคะทำให้มันทำนำให้เราไปผิดทางทำให้เราไม่อยากจดจำตัวตนได้ You do not have to be worried about being turned away this time because the primary implant is turned off. ตอนนี้ไม่ต้องกังวลอะไรนะคะขนาดนี้ primary implant ถูกปิดอยู่ Chantel and Tonaltuyal are quite expert at this. They have no problem with it. We require their technology and their friendship and the master teachers that work with them on the Emerald Star Cruiser in order to go look into that primary implant safely. ชอนเชลกับโทนเทียพวกเขามีความชำนาญหรือเป็นผู้เชี่ยวชาญแล้วก็เป็นมาสเตอร์ด้วยนะคะในการที่จะพาพี่ปรางนำพี่ปรางเนี่ยพาไปที่ยานบินในวงแหวนดาวเสาร์โดยทำงานร่วมกับมาสเตอร์อื่นๆแล้วก็เทคนิคเชียนที่เขาจะดูแลเอาให้พี่ปรางอย่างปลอดภัย We've been doing these journeys for years, and it's only now that people are ready to begin to look into that primary implant. เราได้มีการพาออกเจอร์นี่มาเป็นหลายปีแล้วนะคะแต่ว่าณในปัจจุบันนี้เท่านั้นนะคะที่ตอนนี้คุณพร้อมที่จะเข้าไปเห็นเหตุการณ์ใน Primary Implant There are people who think they can copy this work and go do it themselves. This is not true. มีคนที่คิดว่าตัวเองสามารถที่จะ copy งานลอกเลียนแบบงานนี้ได้แล้วพาคุณไปได้อันนี้เป็นไปไม่ได้มันไม่ใช่ความจริง They don't have even a small fraction of the training or permission to do that from the beings I work with. That took a whole lifetime to earn that trust and to show them that I can be of benefit to them as well. เพราะว่าพวกเขาไม่ได้รับการสอนเลยแม้แต่นิดเดียวนะคะแล้วก็ไม่ได้รับอนุญาตจากมาสเตอร์บีอิงต่างๆที่สกอตได้ทำงานกับพวกเขาโดยที่สกอตเองจะต้องฝึกมาทั้งเกือบทั้งชีวิตนะคะเพื่อนำประสบการณ์นี้มาเป็นประโยชน์ให้กับพวกเราต่อไป So we have this transparent golden oval of light around us, like the hull of a spaceship. เรามีแสงที่เป็นแสงวงรีสีขาวทองเนี่ยนะคะเป็นเหมือนกับเป็นยานลักษณะเหมือนกลมเหมือนยานบินนะคะอยู่ล้อมรอบ Chorellian, who's standing there with his thumbs up, he just points with his thumb out in space between the Earth and the Moon. พอเราเรียนนะคะก็คือนิ้วโป้งเนี่ยยกขึ้นมาทั้งสองอันเนี่ยนะคะแล้วก็ชี้ไปที่อวกาศระหว่างดาวโลกกับดวงจันทร์ Satnam is still very high up in space, standing below a vortex, hourglass-shaped vortex, spinning clockwise, has a blue-green light around it, and that connects to the void above the etheric plane. สัตนามก็คือยังลอยอยู่ที่ระดับสูงนะคะแล้วเราก็จะเห็นเป็นวอร์เท็กซ์เป็นรูปนาฬิกาทรายโดยที่เป็นแสงสีขาวทองแล้วรอบๆวอร์เท็กซ์นี้ก็คือเป็นแสงสีเขียวน้ำเงินซึ่งนำพลังงานมาจากพลังงานที่เหนือดินแดนของความว่างลงมาทางวอร์เท็กซ์นี้ The next thing we hear is a little bit louder increase of the hue around us. And then we're shot through space way past the Earth and the Moon and instantly come to a stop, hovering above the ice rings that make up the rings around the planet Saturn in our solar system. และทันใดนั้นเราได้ยินเสียงรอบๆตัวพวกเราเนี่ยนะคะจะเสียงมีดังขึ้นแล้วพวกเราก็พุ่งไปอย่างรวดเร็วผ่านไประหว่างดาวโลกกับดาวระหว่างดาวโลกกับดวงจันทร์แล้วก็ไปที่วงแหวนดาวเสาร์ซึ่งเป็นน้ำแข็ง And what we're looking at, fortunately, because this was designed very well before these books were published, it looks just like that. สิ่งที่เราLike it is on the front cover of the Saviour's Agenda book. สิ่งที่เรากำลังเห็นเนี่ยนะคะก็คือเหมือนกับบนหน้าปกหนังสือ The Saviour's Agenda ซึ่งมีการออกแบบมาอย่างสวยงามนะคะก่อนที่จะมีการจัดพิมพ์ซึ่งก็สามารถจะดูได้ลักษณะของวงแหวนดาวเสาร์และก็ยาน Galactic Alliance Emerald Star Cruiser is a mile long, has a bridge control in the front, identical bridge control in the back, and vertical oval window view portals all the way down the central section of the hull on each side. ดาว
ยานแม่นะคะ Star Emerald Cruiser ของดาวยานแม่นะที่ดาวเสาร์มีความยาวประมาณ1 ไมล์มีเขาเรียกว่าศูนย์ควบคุมบังคับบัญชาอยู่ตรงด้านหน้ากับด้านหลังยานซึ่งเหมือนกันทั้ง2 อันช่วงกลางยานนะคะก็คือจะมีหน้าต่างที่หนุนออกมาอยู่ด้านตรงกลางกับทั้ง2 ด้าน There's a blue thin anti-gravitic light that glows around the hull, so it just stays safe positioned inside these chunks of ice. จะมีแสงสีฟ้าอ่อนซึ่งเป็นแสงเหมือนต้านแรงโน้มถ่วงนะคลุมอยู่รอบๆตัวยานทั้งหมดซึ่งทำให้ยานตัวนี้สามารถลอยอยู่ในวงแหวนดาวเสาร์ได้อย่างปลอดภัย The larger Emerald Star cruisers are 10 miles long. ยานขนาดใหญ่กว่า Emerald Star Cruiser เนี่ยนะคะหรือยานแม่ที่ใหญ่กว่านี้ยาวเป็น10 ไมล์ Those are not stationed in our solar system. It's not necessary yet. คือยังไม่ได้สเตชันในระบบสุริยะจักรวาลของเรานะคะตอนนี้ยังไม่จำเป็นที่ต้องมาสเตชันที่นี่ This ship cannot be detected by radar or the US Space Force, you know, reverse engineered craft. They can't even see it. อย่างนี้นะคะที่ดาวโลกของเรานะคะยานบินหรือดาวเทียมต่างๆยังไม่สามารถจะดีเทคสัญญาณได้ This is easy. All they do is what they're called waveform generators. They raise the energy around the hull a little bit, and it changes the molecular time rate that makes up the ship to become part of the next higher parallel dimension. So it cannot be seen or detected by anything from Earth. มันทำได้ง่ายๆนะคะโดยที่คนที่บนยานเนี่ยเขาใช้เขาเรียกว่าคลื่นในรูปแบบของคลื่นบางอย่างนะคะส่งพลังงานความถี่เนี่ยให้สูงขึ้นมาให้สูงขึ้นนะคะเพื่อคลุมตัวยานไว้โดยเป็นพลังงานความถี่ที่อยู่ในคู่ขนานอื่นเนี่ยนะคะทำให้ดาวโลกของเราไม่สามารถจะดีเทคยานได้ They do this for practical reasons. There's no threat. There's no power or weaponry on Earth and reverse engineered extraterrestrial technology that could do anything to the ship. They're way, way more advanced. การที่เขาทำแบบนี้นะคะมีเหตุผลในการทำแบบนี้ไม่ได้มาเหตุผลเพื่อต้องการคุกคามโลกหรือใดๆนะคะเพราะพวกเขาวิวัฒน์เทคโนโลยีของพวกเขาอะก้าวไกลกว่าโลกของเรามากๆ When Shawn Teal and Tonal Teal, amongst many other of their associates, appear in a secondary implant removal journey or they go with us on the long distance journeys, they have their bodies asleep in little white egg-shaped chairs with blue cushions in one of the lounge observation rooms aboard the Emerald Star Cruiser. เวลาที่ชอนทิวโทนทิวนะคะหรือว่าบุคลากรคนอื่นๆพาเราเนี่ยไป remove ตัว secondary implant หรือว่าไปออก journey ไกลๆที่ออก journey อื่นๆนะคะพวกเขาก็คือจะนั่งอยู่บนเก้าอี้ลักษณะเป็นรูปไข่ในเล้าชบังที่อยู่บนยานแม่ที่ดาวเสาร์ Sometimes they come in the 30-foot in diameter Galactic Alliance scout craft if we're doing a large group of people. And their bodies will be asleep in a lounge in the back, and three couples will man the controls. บางครั้งนะคะถ้าเกิดว่าเราออกเจอร์นี่ที่มีกลุ่มขนาดใหญ่พวกเขาก็คือจะมานั่งก็คือจะมายานที่มีขนาด30 ฟุตโดยที่พวกเขานั่งอยู่บนเก้าอี้หลังยานโดยที่จะมีอีกมี3 คู่จะเป็นคนที่ควบคุมบังคับยาน For this purpose, we want to go to them. สำหรับในงานนี้นะคะจุดประสงค์นี้เราจะไปหาพวกเขา Which takes a little bit more advanced awakening for people to be prepared to go on a primary implant review. ดังนั้นนะคะมันก็ในเรื่องของการที่เราจะไปรีวิวตัว primary implant คนบนโลกจะต้องได้รับการเตรียมตัวเตรียมพร้อมก่อนนะคะ So here we are hovering around a circle of beings around Tirrellian looking at this ship. The next thing we know, we're in one of the lounge rooms with this plush blue carpet. It's actually giving off a little bit of light. แต่ขณะนี้นะคะเรายืนเป็นวงล้อมทอร์เรียนเนี่ยนะคะก็คืออยู่เหนือยานแล้วทันใดนั้นเราก็ลงไปในยานเราไปที่เลาจ์นี่ห้องรับแขกห้องหนึ่งเนี่ยนะคะซึ่งที่ห้องเนี่ยพรมเนี่ยจะเป็นสีน้ำเงินแล้วก็จะพรมก็คือจะมีแสงในตัวเอง The energy coming from the carpet is charged so it gets rid of all electromagnetic frequencies, completely safe and protective energy field. It's the hue. แต่พรมที่เรายืนอยู่นะคะก็คือเป็นพลังงานอย่างหนึ่งนะคะซึ่งทำให้สนามพลังงานแม่เหล็กไฟฟ้าที่อยู่รอบๆเนี่ยก็รอบๆตัวเราเนี่ยก็คือปลอดภัย And you realize that all of the beings that were in an oval sphere of light
are now standing wiggling their toes, bare feet, nicely dressed. They're wiggling their toes in this carpet, including you. แล้วตอนนี้พี่ปรางก็เห็นนะคะทุกคนที่ยืนเป็นวงล้อมเนี่ยนะคะรอบๆโทรเรียนที่เรามากันเนี่ยนะคะต่างก็ยืนอยู่บนพรมสีน้ําเงินแล้วก็ขยับเท้าในพรมสีน้ําเงินเนี่ยนะคะรวมถึงพี่ปรางเองด้วย So you're wiggling your toes in a body that's made of pure energy that looks human because you're making a contact with the hue that comes into this ship. และร่างกายทางพลังงานของพี่ปรางที่เป็นลักษณะเป็นเหมือนคนเนี่ยนะคะก็ขยับเท้าในกลุ่มนี้ด้วยเพราะร่างกายของพลังงานของพี่ปรางก็คือได้มีการเชื่อมต่อกับพลังงานของฮิวที่ส่งไปยังยานลำนี้ด้วย Tyrellian standing 18 feet tall behind us because this chamber is 60 feet high. It's all the way down the ship. You can see these little blue glass top tables, egg-shaped chairs with blue cushions, and all these observation portals. ในนี้นะคะทอร์เรียนสามารถยืนได้อย่างสบายทอร์เรียนสูง18ฟุตแต่ว่ายานลำนี้สูง60ฟุตนะคะแล้วในนี้เราก็จะเห็นว่ามีโต๊ะกระจกนะคะแล้วก็เป็นเก้าอี้ลักษณะไข่อยู่รอบๆโต๊ะเนี่ยก็คือมีอยู่หลายตัวนะคะมันจะมีห้องที่เราเรียกว่า observation นะห้องคอยสังเกตการณ์ Of course, the body Torellian showing the Galactic Alliance personnel is not his physical body. He's this spherical Atma hovering above it, quite beautiful. แน่นอนว่าร่างกายที่ทอร์เรียนโชว์ให้พวกเราทุกคนได้เห็นรวมถึงบุคลากรในกาแล็กซี่ในยานนี้ได้เห็นเนี่ยไม่ใช่ร่างกายที่แท้จริงนะคะแต่เป็นร่างกายทางพลังงานแต่ว่าตัวตนที่แท้จริงก็คืออาตมาที่สวยงามของทอร์เรียน I'm standing by an egg-shaped chair. I have my hand on the top of this white chair. It's hollowed out and there's a blue cushion. And I'm looking at you. Perry's standing on by another one, by another table. There's 300 of the ship's personnel here. They are physical here, but they are Atmos hovering above their bodies and they see us. สก็อตยืนอยู่เอามือวางอยู่บนเหนือโต๊ะกระจกนะคะแล้วก็เอามือข้างหนึ่งวางบนเก้าอี้สีขาวซึ่งมีคล้ายๆเป็นหมอนอิงสีน้ำเงินอยู่นะคะแล้วแพรรี่ก็ยืนจับเก้าอี้อีกตัวหนึ่งแล้วรอบๆเราก็คือจะมีบุคลากรของกาแล็กติกเนี่ยอยู่300คนกำลังสังเกตการมองดูพวกเรา You can look right through the hull of this ship. You look up and you see Satnam still up there in space, above the planet Saturn, with a vortex leading to the void above him. The energy is still coming through it, into the ship, and through all of us. พี่ปรางเงยหน้าขึ้นมองไปเหนือยานแม่นะคะมองขึ้นไปจะเห็นซัดนำลอยอยู่ที่เหนือดาวเสาร์โดยที่ยังมีบอร์เท็กซ์อยู่เหนือซัดนำแล้วก็พลังงานสีแสงสีขาวทองนี้ยังส่งผ่านบอร์เท็กซ์มายังยานแล้วก็มาคลุมพวกเราทุกคนในยานนี้ The co-commanders of this ship are getting up from two egg-shaped chairs and by a blue oval glass-top table to greet us with their right hand over their chest and a slight nod. ผู้เขาเรียกอะไรรองผู้บังคับบัญชาของยานนี้นะคะลุกขึ้นมาจากเก้าอี้ที่เป็นรูปไข่เนี่ยนะคะลุกขึ้นมาแล้วก็เอามือวางไว้ที่หน้าอกแล้วก็ก้มศีรษะทักทายนะคะI want to look something up real quick. สปอตขอถามอะไรแป๊บนึงนะคะ I'm looking at the glossary of characters and terms in this back of the Seyre's agenda book. สกอตกำลังดูหลังหน้าปกหนังสือของสกอตแต่นะคะมันจะมีเรื่องของคำอธิบายชื่อแล้วก็เทอมต่างๆคำต่างๆ The commander's name is John Troll. ผู้บังคับบัญชาของยานนี้ชื่อจอห์นทรอล He's the extraterrestrial human commander of a mile-long cylindrical or cigar-shaped flagship of the Galactic Interdimensional Alliance of Free Worlds. เป็นผู้บังคับบัญชาการยานแม่ลำนี้นะคะเป็นยานจะเป็นยานรบด้วยก็ได้นะคะซึ่งเป็นยานของพันธมิตรดวงดาวเสรีระหว่างมิติแห่งกาแล็กซี His mate or wife is this is the first officer or second in command Sundima, who is John Troll's wife aboard the Galactic Interdimensional Alliance of Free Worlds Emerald Star Cruiser, the flagship. รองผู้บัญชาการของยานลำนี้ซึ่งก็เป็นภรรยาของจอห์นทรอลนะคะชื่อแซนดีมาทำหน้าที่ในการเป็นผู้ช่วยนะคะบนยานของพันธมิตรดวงดาวเสรีพันธมิตรดวงดาวเสรีระหว่างมิติแห่งกาแล็กซี่ If we come here, it's always good to be respectful of the commanders who
certainly give us permission to go into a special chamber. เรามาที่นี่นะคะเราควรจะแสดงความเคารพกับบีอิงต่างๆเหล่านี้นะคะที่เขาอนุญาตให้พวกเราเข้ามาในห้องนี้ You can see a triangle corridor with golden walls slightly glowing in the back of this room goes towards the center of the ship. พี่ปรางจะเห็นมันเหมือนกับเป็นทางเดินที่เป็นสามเหลี่ยมโดยที่ผนังเป็นสีทองนะคะมันจะนำไปตรงกลางของตัวยานจอห์น ทรอลและ ซันดีมา point together, right index finger, through that hallway. We find ourselves standing suddenly, the whole group of us, on a foot thick golden quartz circular floor, very large chamber. จอห์นทรอลแล้วก็ซันดีมาใช้นิ้วชี้ของทั้งสองคนชี้ก็ไปทางเดินไปทางเดียวกันนะคะแล้วทันใดนั้นเราก็ไปที่ห้องหนึ่งนะคะซึ่งพื้นเนี่ยทำจากควอตซ์มีความหนาประมาณ1 ฟุต We can see through the floor, which is charged a special way, and we see that there's a big sphere that this floor divides in the right in the center of it. And on the wall are these foot-long, perfectly formed quartz crystals, all pointing towards what's called a dodecahedron chamber, sitting in the middle of this chamber. ต่างสามารถที่จะเห็นพื้นของห้องนี้ได้อย่างชัดเจนนะคะแล้วพื้นของห้องนี้ก็คือจะแบ่งห้องที่เป็นทรงกลมได้ขนาดเท่าเทียมกันและผนังของห้องทรงกลมขนาดใหญ่นี้ก็จะเป็นคริสตัลนะคะติดภูผนังทุกอันชี้ไปที่ตรงกลางของห้องนี้ซึ่งเราเรียกว่าเป็นตรงกลางของห้องอ่ะมันจะเป็นรูป12 หน้าเหมือนมันเป็นวงกลมแต่เป็น12 หน้า The chamber is maybe 10, 12 feet wide. It's got what are called dodecahedron windows in it. And you can look that up. And there's a white leather-like chair sitting in the middle of it inside. ในห้องที่เราเรียกว่าเป็นห้อง12 เหลี่ยมจะเป็นหน้าต่าง12 เหลี่ยมนะคะมีความสูงประมาณ10 ถึง 12 ฟุตจริงน่าจะ20เนาะแล้วก็ในห้องนี้ก็คือจะมีเก้าอี้หนังสีขาวอยู่กลางห้องThere's a curved semicircular control console in front of it with different faceted luminous crystal controls. And Chantiel and Tonaltiel, of keeping your primary implant turned off, are standing in front of this control console. They're going to be operating it. หน้าห้อง12 เหลี่ยมนี้นะคะจะมีเขาเรียกว่าคอนโซลนะคะอยู่แล้วก็จะมีคริสตัลหลายๆอันอยู่บนคอนโซลนั้นแล้วพี่ปรางจะเห็นชอนทิวกับโทนเนอร์ทิวยืนอยู่นะคะเขาจะทำหน้าที่ในการทำงานตรงนี้ I've mentioned many times that Galactic Alliance personnel are cross-trained in not only science, piloting ships, healing, implant work, all this stuff. สก็อตได้พูดหลายครั้งแล้วนะคะว่าบุคลากรของกาแล็กซี่พวกเขาเราเรียกว่ามีการ cross-train นะคะเขาฝึกทุกอย่างนะคะไม่ว่าจะเป็นการขับยานเป็นนักวิทยาศาสตร์เหมือนกับเป็นหมอนะคะหรือว่าทำในการหน้าที่ในการรีมูฟอิมแพลนท์ทำทั้งหมดTrellian standing 18 feet tall, a little further out in the chamber. พอเราเรียนยืนสูง18 ฟุตนะคะอยู่นอกห้อง12 เหลี่ยมแบบไประยะหนึ่ง And then, Chantiel and Tonaltai turn around and come up to you and escort you. Remember the Atmos hovering above them, just like it is above your physical looking form. And they're escorting you to a staircase to the left of the console. That is quartz, it's clear quartz steps, and it goes down and comes up behind that white chair inside the dodecahedron chamber. ชอนเทียวโทนเทียวเขาหันกลับนะคะแล้วก็หันกลับจากไอคอนโซลตรงนี้นะคะหันหลังแล้วก็มาพาพี่ปรางนะไปยังตรงด้านซ้ายของคอนโซลนี้จะเป็นบันไดควอดเป็นขั้นๆลงมาแล้วเขาพาพี่ปรางลงบันไดขั้นนี้ลงมานะคะซึ่งบันไดนี้จะลงไปข้างใต้ห้องที่เป็น12 หน้าแล้วขึ้นมาแล้วเข้าข้างแล้วขึ้นมาเพื่อไปอยู่ด้านหลังเก้าอี้สีขาวFind yourself walking up the steps that come up in this chamber behind the white chair, and they escort you around and sit you down in that chair. Remember you, the Atma, hovering above this physical form. And they're standing behind the chair. พี่ปรางนะคะขึ้นบันไดมากับทั้งคู่นะคะขึ้นบันไดควอดเนี่ยแล้วก็มาโผล่ปรากฏอยู่ที่ด้านหลังของเก้าอี้หนังสีขาวแล้วพี่ปรางก็ที่มีร่างกายทางพลังงานแล้วก็มารออยู่นะคะก็ร่างกายทางพลังงานพี่ปรางก็ไปนั่งบนเก้าอี้สีขาวโดยที่ทั้งคู่ยืนอยู่หลังเก้าอี้ Another Galactic Alliance couple
has approached this control console to start this process. Shanti and Tomati all are standing behind the white chair inside the chamber with you. จะมีคู่ของบุคลากรการแลคติกอีกคู่หนึ่งนะคะเขาเข้ามาทำงานเขาเข้ามายืนตรงคอนโซลเพื่อทำหน้าที่นี้นะคะชอนทิวโทเนอร์ทิวยังยืนอยู่ด้านหลังเก้าอี้กับอยู่ในห้องกับพี่ปรางYou can see through these dodecahedron. I think they're eight-sided like windows, and they look like glass. You can see out into the chamber. And they pass their hand over a spherical blue crystal. And you see the quartz crystal surrounding the inner wall of this chamber turn on with a kind of a soft glowing light. ในห้องที่เป็น12หน้าเนี่ยคือมันจะเป็น12หน้ามันเกิดจากห้าเหลี่ยมนะคะต่อกัน12ชิ้นนะคะประมาณนั้นนะคะซึ่งพี่ปรางมันเป็นกระจกพี่ปรางสามารถจะมองทะลุออกไปได้แล้วพี่ปรางมองออกไปที่ด้านนอกของห้อง12หน้าเนี่ยที่ห้องที่เราบรรยายกันนะมันจะมีไอ้ขวดนะที่อยู่ในผนังห้องเนี่ยนะคะมันมีการส่งพลังงานออกมาเป็นพลังงานเรืองๆนะคะ These same crystals are in the bottom half of this sphere, pointed up towards this chair. It puts a kind of a soft golden glow around the chair itself you're sitting in. And it forms around this body form. It feels very, very good. It's uplifting energy coming up through you. ไอตัวขวดที่อยู่ที่ผนังห้องเนี่ยนะคะมันส่งพลังงานมาในห้องวงกลมขนาดใหญ่แล้วก็ทั้งหมดนะมันส่งตรงมาอย่างเก้าอี้ที่พี่ปรางนะแล้วก็เป็นพลังงานที่ห่อหุ้มพี่ปรางร่างกายทำงานพี่ปรางให้ความรู้สึกพี่ปรางสบายและพลังงานปรับสูงขึ้น You need to have this physical appearing form that's really made of the pure you like you in order to have the sensory capability to see and hear and feel what is going to be shown to you on those screens. พี่ปรางจำเป็นต้องมีร่างกายทางพลังงานนะคะซึ่งมันจะทําหน้าที่เหมือนกับร่างกายทางกายเนื้อของเราจึงให้ความรู้สึกสัมผัสเห็นได้กลิ่นได้ยินต่างๆเหมือนกับร่างกายของเราเพื่อให้พี่ปรางสามารถจะมองเห็นสิ่งที่กำลังจะเกิดขึ้นบนหน้าจอในห้อง12เหลี่ยมห้อง12หน้านี้ได้ I'm standing just behind this couple, behind your white chair. ก็ยืนอยู่ด้านหลังคู่ของชอนจิวโทนทิวที่อยู่ด้านหลังเก้าอี้ที่พี่ปรางนั่ง Barry's out there with Terrellian, standing out with some other people, some master teachers. แพรี่ยืนอยู่กับทอร์เรียนกับมาสเตอร์ทีเชอร์คนอื่นAnd then this couple passes a hand over a pyramid-shaped, kind of a yellow golden crystal that begins to glow blue when they touch it. แล้วคู่ที่เขายืนตรงคอนโซลนะคะเขาไปคล้ายๆไปกดปุ่มที่เป็นรูปพีระมิดสีออกเป็นเหลืองทองพอเขามีการแตะลงไปเนี่ยนะคะมันก็จะกลายเป็นสีน้ำเงิน So it's really the Atma, the spherical being you are, hovering above this body form, that is seeing what you're seeing through the eyes of this non-nuclear body that is not made of atoms. อาตมาหรือตัวตนของพี่ปางเนี่ยนะคะซึ่งเป็นอาตมาที่ลอยอยู่เหนือร่างกายทางพลังงานของพี่ปางซึ่งไม่ได้เป็นนิวเคลียร์ไม่ได้เป็นอะตอมใดๆเป็นผู้ที่มองเห็น This is something you knew how to do long before you were trapped and put on Earth. การทำแบบนี้พี่ปางรู้วิธีการทำมานานแล้วนะคะก่อนที่จะมาถูกจับโดยที่จำอะไรไม่ได้บนโลก The one thing you're familiar with sitting in that chair is that you once knew these Galactic Alliance people and technology very well long ago. พี่ปรางรู้สึกคุ้นเคยนะคะแล้วก็คิดว่าพี่ปรางรู้สึกกับเจ้าหน้าที่หรือบุคลากรต่างๆนะคะในที่นี้เป็นอย่างดีเมื่อนานมาแล้ว And these screens begin to go opaque so you can't see through them. And then they change to like almost like an LCD computer screen, but they're three-dimensional. ตอนนี้นะคะไอ้หน้ากระจกที่เป็นรูป12หน้าเนี่ยนะคะมันก็คือกลายเป็นทำให้เหมือนกับเป็นคุณมองไม่เห็นมองไม่มันไม่ใสแล้วนะคะแล้วมันก็เปลี่ยนไปเป็นจอ LCD Chantiel and Tonaltiel telepathically are asking you to show them the thing that bothers you the most that is subconscious. Chantiel and Tonaltiel บอกให้พี่นะคะแสดงหรือพูดให้ฟังเกี่ยวกับบุคคลที่อยู่ในที่นี้นะคะว่าพี่ปรางเห็นอะไรจะเห็นอะไรที่มันรบกวนพี่ปรางมากที่สุด And then images begin to form on the screen. ตอนนี้ภาพก็เริ่มปรากฏขึ้นบนหน้าจอ This chamber can bring to the surface of your awareness
from a subconscious barrier what happened to you and project it on the screen. สิ่งที่พี่ปรางเห็นอยู่ที่จิตใต้สำนึกนะคะมันจะถูกดึงขึ้นมาปรากฏให้ให้เห็นบนหน้าจอนี้ว่าเกิดอะไรขึ้น The first thing you're going to see is a beautiful looking planet. สิ่งแรกที่พี่ปรางเห็นก็คือเป็นดวงดาวเคราะห์ที่สวยงาม You're looking at it from out in space, you know, near it. It has three moons the size of Earth. This planet is larger than Earth. Beautiful, no polar ice caps. Four or five continents around the surface of the globe, and clear domed cities you can see from space. ที่ปรางมองจากไกลๆนะคะเห็นดาวดวงนี้สวยงามแล้วก็มีขนาดใหญ่กว่าโลกเป็นดวงดาวที่โคจรรอบระบบระบบดวงอาทิตย์3ดวงมีอยู่ประมาณ4-5ทวีปอยู่บนดวงดาวนี้นะคะแล้วก็มีโดมซิตี้อยู่นะคะในแต่ละในบนทวีปของเขา That's a Galactic Alliance home world, yours. ที่นี่คือเป็นดาวบ้านเกิดของกาแล็กติกนะคะซึ่งก็เป็นดาวของที่ปรางด้วย And then the world changes, and you are off in space, quite a ways away from this home world. แล้วภาพก็เปลี่ยนไปนะคะพี่ปรางก็ไปอยู่ในอวกาศที่ไกลจากดาวบ้านเกิดของพี่ปรางYou're now seeing a world that is very large, two moons, and it's covered in oceans, blue, it's glowing, but there's no cities here. This is a paradise, this is like a nature paradise. พี่ปรางไปอยู่ที่ดาวอีกดวงหนึ่งนะคะเป็นดาวที่มีดวงจันทร์สองดวงแล้วก็เป็นมีน้ำทะเลเนี่ยสีน้ำเงินนะคะแล้วก็ไม่ได้มีเมืองที่นี่ดาวตรงนี้ก็เปรียบเหมือนกับเป็นสวรรค์ละค่ะThere's a blue glowing sandy beach around an oval green lake, luminous. And you're walking along it. You've just come out of a triangular kind of a portal, about 10 feet tall, that has a wavering blue energy line. And you've just walked out of it and stepped on this beach. คือมันจะเป็นเหมือนกับเป็นชายหาดที่อยู่ล้อมรอบทะเลสาบนะคะน้ำมาเป็นสีเขียวแล้วก็ทรายเนี่ยเป็นสีน้ำเงินพี่ปรางเพิ่งเดินออกมาจากเรียกว่าพอร์ทัลเป็นประตูที่มันเป็นคล้ายๆประตูมิติอะนะเป็นประตูสามเหลี่ยมซึ่งมันจะมีพลังงานสีออกน้ำเงินน้ำเงินวิ่งอยู่ในประตูนี้พี่ปรางเพิ่งเดินออกมาจากประตูนี้ You're by yourself, which was warned, you were warned not to do that. But we don't always listen. And you're on a planet that normally would be safe. But you're far enough away from Galactic Alliance ships and all that some bad things can happen. จริงๆแล้วพี่ปรางก็ถูกเตือนแล้วนะคะว่าไม่ให้มาที่นี่แต่จริงๆแล้วดาวดวงนี้มันก็เป็นดาวที่ปลอดภัยนะคะแต่ว่ามันอยู่ไกลจากยานของมันอยู่ไกลจากยานบิน Much taller than you are on Earth, 7 feet. ร่างนี้ของพี่ปรางสูง7 ฟุต You have pale green skin. ผิวสีเขียวอ่อน Slightly pointed ears. หูแหลมเล็กน้อย To be about 38 years old. อายุประมาณ38ปี Actually several thousand years old here. ซึ่งอายุจริงๆก็คือหลายร้อยปีในชีวิตนี้ You have jet black hair to your shoulders. ผมดำสลับดำนะคะประบ่า And you have these beautiful blue eyes with a little yellow pupil. ดวงตาสีน้ำเงินสวยงามนะคะแล้วก็เขาเรียกว่ารูม่านตาน่ะสีเหลือง purple เยลโล่นะคะสีเหลือง You're wearing like a sheer type of bathing suit. You were going to go swimming in that lake. พี่ปางเหมือนสวมใส่ชุดว่ายน้ำนะคะซึ่งมันแบบมันวาวๆนะคะกำลังจะว่ายน้ำในทะเลสาบนี้ There is a cluster of trees off to your right. Thick blue-green trees and something coming out of the trees toward you. ด้านขวามือของพี่ปรางอ่ะมีต้นไม้แบบหนาๆต้นหนาๆอยู่นะคะเป็นสีน้ำเงินเขียวมีบางอย่างกำลังออกมาจากต้นไม้มาหาพี่ปราง Now you're where you need to begin to be brave enough and courageous enough to see what is approaching you and what happens. ตอนนี้พี่ปรางจะต้องกล้าให้มากนะคะเพื่อจะดูแล้วก็ให้เห็นว่าอะไรกำลังเข้ามาหาพี่ปราง You already have the courage. You're completely safe. This can't happen to you again, but it did happen.
พี่ปรางมีความกล้าหาญนะคะแล้วก็อยู่ในสถานที่ที่ปลอดภัยนะคะสิ่งที่มันเกิดขึ้นกับพี่ปรางแล้วแต่มันจะไม่ได้เกิดขึ้นอีก You're reviewing a past memory that has been suppressed in you. We weren't able to get to it. พี่ปรางกำลังเข้าไปเห็นความทรงจำเก่านะคะที่เกิดขึ้นกับพี่ปรางWhen you're ready, be brave. You're safe. Try to describe what's coming out of the trees toward you and what happens next. เมื่อพี่ให้พี่เมื่อพี่ปรางกล้าเนี่ยนะคะแล้วก็พร้อมนะคะให้พี่ปรางบรรยายว่ามีอะไรกำลังเดินเข้ามาหาพี่ปรางอยู่ที่นี่พี่ปรางปลอดภัยไม่ต้องกลัวนะคะ You have to be brave enough to see what really happens. พี่ปรางต้องกล้าให้มากนะคะเพื่อให้เห็นว่ามันเกิดอะไรขึ้น Only tyrant cowards would sneak around like this on a pleasure planet when you're all alone. เมื่อมีเฉพาะไทยแบรนด์เท่านั้นนะคะที่พวกเขาก็เรียกว่าสนีกันนะคะที่แอบไปทำอะไรแบบนี้เมื่อพวกเราอยู่กันลำพัง What they did to people that is no longer done was done out of spite and revenge for having lost a war 500,000 years ago. They're doing this Cold War capturing of people for over 500,000 years. That has been permanently stopped. สิ่งที่กำลังเกิดขึ้นนะคะซึ่งตอนนี้ไม่ได้เกิดขึ้นแล้วนะคะแต่สิ่งที่กำลังเกิดขึ้นที่พี่ปรางเห็นน่ะมันเกิดจากการที่พวกนี้แต่เรปติเลียนต่างๆพวกนั้นต่างๆเนี่ยเขาทำเพื่อแก้แค้นสงครามที่พวกเขาแพ้สงครามที่เกิดขึ้นเมื่อ500,000 ปีก่อนซึ่งในช่วง500,000 ปีนี้พวกเขาก็ทำกันมาตลอด The Atma you are hovering above the chair is allowed to see this because it's turned off. It's so it can be projected on the view screen so you can see what happened and make it a conscious memory. แอตมาที่รออยู่เหนือเก้าอี้ที่พี่ปรางนั่งอยู่นะคะอนุญาตให้ได้เห็นสิ่งต่างๆเหล่านี้เพื่อให้พี่ปรางเพื่อให้ประสบการณ์นี้กลับมาเป็นจิตสำนึกนะคะ What do you see? Allow yourself to know. You have to allow yourself to know. This is up to you. พี่ปางเห็นอะไรนะคะต้องอนุญาตให้ตัวเองเห็นและพี่ปางสามารถให้พูดออกมาบรรยายนะคะถ้าเกิดพี่ปางเห็นอะไรเปิดไมค์ด้วยก็ได้นะคะเปิดไมค์ด้วยนะ That ability is awakening you. You just have to let it flow forward so you can see what happened. พี่ปางความสามารถของพี่ปางอยู่ตรงมันมีอยู่แล้วนะคะเพียงแต่อนุญาตให้มันเปิดมาใช้งาน What is sneaking out of the trees running towards you? มันมีอะไรที่อยู่หลังต้นไม้แล้วกำลังวิ่งมาหาพี่ปาง พี่ปางเปิดไมค์ไหมคะเปิดไมค์แล้วพูดได้เลยค่ะ Go ahead. The mic is on. It's already on. พูดได้เลยค่ะ No, you just turned it off. That leave it on. That's good. Keep going. ไม่เห็นพีเ่หมือนกับหลับตาแล้วพูดไว้นะคะ Let her talk. ก็เห็นคล้ายๆกับมันเป็นสัตว์คล้ายๆกับคือตัวแมลงปอหรือแมลงสาบอะไรพวกนี้ค่ะมันขามันยาวๆแล้วก็คืบคลานมา She saw things like centipede I don't know like a long legs okay clawing toward her okay and you turn to run you must recognize a danger you're going to try to go back through that pyramid teleportation doorway but you stop in your tracks because you can't move พี่ปรางหันหลังกลับเพื่อจะวิ่งกลับไปที่ประตูทางเข้าที่เป็นประตูสามทางสามเหลี่ยมที่เป็นดอลเวย์เนี่ยนะคะแต่พี่ปรางไม่สามารถจะขยับตัวได้ Now look behind you. Your head moves and you can see this centipede change into what it really is. What is it? พี่ปางหันหลังกลับไปนะคะเห็นหันไปมองที่พี่ปางบอกว่าเหมือนคล้ายๆตะขาบนะหันไปมองตอนนี้รูปร่างเขาเปลี่ยนไปแล้วมันคืออะไร Just go with it ที่เห็นตอนแรกๆนี่มันมีภาพคล้ายๆกับเป็นชุดเป็นยักษ์อะไรพวกนี้แต่คล้ายๆแล้วก็จะเห็นภาพแบบพีระมิดด้วย She saw something like a big like giant or an pyramid Okay but these are images that are made to fool you so that you don't feel threatened until they can catch up to you ภาพต่างๆเหล่านี้ที่พี่ปางเห็นมันเป็นเหมือนมายานะคะเหมือนทำให้เราสับสนเหมือนกับหลอกล่อเรานะคะ
Seeing a centipede or a pyramid is not who or what they really are. ไม่ว่าจะเป็นพีระมิดหรือว่าไอ้ตะขาบนี้นะคะมันไม่ใช่พวกเขาที่แท้จริงที่จับพี่ปลางThis was a place where you were killed and eventually put on earth. So what happened? นี่คือเป็นMove the experience forward. นี่คือเป็นที่ที่พี่ปลางถูกฆ่าตายแล้วมาเกิดบนโลกนี้นะคะพี่ปลางพยายามเข้าไปใกล้ให้มองเห็นมากขึ้นนะคะ You are safe in a chair aboard the Galactic Emerald Star Cruiser. This is a memory that's being brought to the conscious surface. พี่ปางนั่งอยู่บนเก้าอี้สีขาวที่ปลอดภัยอยู่ในยานแม่นะคะเรากำลังนำเอาความทรงจำขึ้นมาบนพื้นผิวเพื่อให้มันกลายเป็นเพียงประสบการณ์ Now, what happened? เกิดอะไรขึ้นโดนแบบแหวกอกนะแบบฉีกอก She feel like she was tearing her chest you know What was open her tearing? chest What was opening your chest? What does it look like? You're safe in the white chair. It's a pure energy form. It's not happening to you again. But you're feeling and experiencing it as if it was happening safely. พี่ปรางเห็นอะไรที่มาแหวกหน้าอกพี่ปรางตอนนี้พี่ปรางนั่งอยู่บนเก้าอี้สีขาวซึ่งปลอดภัยอยู่ในสิ่งแวดล้อมที่ปลอดภัย So what was ripping open your chest? It obviously caught up with you. อะไรที่เปิดหน้าอะไรที่มันมาผ่าหน้าอกพี่ปรางที่ทำให้พี่ปรางติดอยู่กับดักนี้ What does it really look like? มันลักษณะเป็นยังไงมือค่ะเป็นมือที่แหลมแหลมแหลมแล้วก็ฉีกเราLike sharp hands, what you mean, they mean nails, like open Long, tearing. long retractable claws, right? เป็นเหมือนกับเขาเรียกอะไรนะไอ้เท้าคล้ายๆเป็นมือสัตว์ใช่ไหมพี่ปลาใช่ค่ะใช่ค่ะ Yes. Now look and see. This is the hard part because they killed you. What is the face and the body of this? There are two. What are they doing? What do they look like? ให้พี่ปรางมันเป็นส่วนที่ยากที่สุดนะคะให้พี่ปรางมองไปที่หน้าของพวกเขาเขามีกันสองคนหน้าตาเขาเป็นยังไงช่วยอธิบายเขาเหมือนกับมดนะคะหน้าเหมือนมดค่ะเป็นตาโตโตแล้วก็แหลมแหลมนะคะตรงแบบตรงปากShe said looks like ants you know like a big eyes and a sharp mouth Look a little closer. It's quite scary. มองไปใกล้ๆอีกนะคะมันน่ากลัวก็น่ากลัวมากทีเดียว This is the hard part. Nobody wants to see this part. เป็นส่วนที่ยากที่สุดนะคะและไม่มีใครอยากจะเห็นมัน You can see it. You're already here going through it. You have the courage. พี่ปางเห็นสามารถมองเห็นมันได้นะคะพี่ปางมีความกล้าหาญเห็นมันได้ดูอีกทีว่าคืออะไร So these big ant eyes change into ruby red eyes. ภาพของคนสองคนเนี่ยนะคะมันก็คือเปลี่ยนไปเป็นเห็นเป็นตาสีทับทิมใหญ่ violet eyes with a red pupil, very scary. จริงๆแล้วคือเป็นตาสีม่วงแต่รูม่านตาเป็นสีแดงซึ่งใหญ่แล้วก็น่ากลัวThey're about 9 feet tall, 2 feet taller than you. สูงประมาณ9 ฟุตซึ่งสูงกว่าพี่ปราง2 ฟุต Now, what did they do to you besides rip open your chest? What did they do? Move it forward. พี่ปรางดูต่อนะคะนอกจากพวกเขาแหวกหน้าอกพี่ปรางแล้วพวกเขาทำอะไรอีกก็บีบคอค่ะบีบคอ Squeeze her neck. Mm-hmm. แล้วมีอะไรอีกคะ There's more though. They would want you to be terrified. That's part of the implant process. So what did they do with some of your arms and legs? They don't just cut them open. They also have lunch. Let's put it that way. เขาต้องการทรมานพี่ปรางเพราะว่าเป็นส่วนหนึ่งของโปรแกรมของอินพลานนะคะถามว่าเขาทำอะไรกับแขนขาพี่ปรางเพราะว่าเขาต้องการอาหารกลางวันเขาตบตีเราก่อนค่ะเขาตบคือทำร้ายค่ะตบตี She feel she said like they hit her
Yes. And then what? แล้วอะไรต่อคะแล้วก็หักขาเราค่ะ and tearing her legs Okay. Now what do they do with those legs right in front of you before you die? แล้วทำอะไรกับขาพี่กะพี่ปรางต่อหน้าพี่ปรางก่อนที่พี่ปรางจะตายไปกินค่ะไปกิน they eat them they Yep. eat it Swallow them whole right down their big open teethy mouths. ก็คือกลืนไปทั้งขาที่ฟันเขาเต็มไปหมดเลยนะคะ In your case, in this case, they were reptilian. ในกรณีของพี่ปางเนี่ยทั้งคู่เนี่ยก็คือเป็นเรปทิเลียนYou see that now with their scaly skin, long retractable claws, very strong. ก็คือว่าเราจะเห็นนะคะว่าเขาอ่ะเป็นสีแบบเป็นเกล็ดเป็นสีเขียวนะคะแล้วอุ้งมือก็คือยาวอ่ะเป็นเหมือนกับพวกอุ้งมือสัตว์ One of them raises a kind of a long barrel gun and shoots you with it. But they're not shooting the body which is dying on the ground. They're shooting it around the spherical Atma you are. They can't do anything to the Atma or program it or implant it. But they're creating a heavy electromagnetic field around you. And then they're going to take it somewhere. พวกเขาจะมีปืนยาวที่ประมาณ1 ฟุตแต่นะคะพวกเขาไม่ได้ยิงร่างกายนะเพราะว่าร่างกายของพี่ปรางอ่ะนอนตายอยู่ที่พื้นนะคะแต่ว่าพวกเขายิงไปที่สนามพลังงานรอบๆแอตมาเพราะว่าพวกเขาไม่สามารถทําอะไรแอตมาได้แล้วพวกเขากําลังจะพาแอตมาทําอะไรพาไปที่ไหน You would have been too shocked at this point, maybe to remember. But they, it's a white light kind of goes around them. It's a teleportation beam. And they take you at the end of this projectile weapon that has you surrounded by a field of energy, a red energy. And they disappear from this planet. They don't want anybody to know what they did. สิ่งที่เกิดขึ้นเนี่ยนะคะก็คือมันเหมือนกับเป็นเทเลพอร์ตมันเป็นเหมือนเครื่องทำเครื่องมือที่ใช้ในการเคลื่อนที่นะคะที่แอตมารอบๆที่ปะสนามพลังงานรอบๆของพี่ปรางอ่ะมันกลายเป็นสีแดงแล้วพวกเขาเข้าไปในเทเลพอร์ตนี้เพราะเขาไม่ต้องการให้ใครรู้หรือใครเห็น You find yourself in a kind of a spherical energy field aboard a reptilian ship. พี่ปรางมาเจอตัวเองว่าเป็นพลังงานทรงกลมอยู่ในยานของเรปทิเลียน Not your body, that's dead and gone. ไม่ใช่ร่างกายนะคะร่างกายนั่นคือถูกทำให้ตายไปแล้ว And then there's a field of energy that surrounds this Atma, and they're putting what we call a primary implant there. To cover up what they did. แล้วพวกเขาก็ใส่ที่เราเรียกว่าตัว implant primary implant น่ะนะคะเพื่อไปปิดบังในสิ่งที่พวกเขาเพื่อไปทำปิดบังในสิ่งที่พวกเขาทำเมื่อตะกี้ If things like, if you ever remember this, we'll kill you and eat you alive again. ก็Of คือ course. ทำเป็นโปรแกรมที่บอกว่าถ้าพยายามจะจำนี้นะคะจะถูกฆ่าตายแล้วจะถูกกินทั้งที่ยังไม่ตายแบบนี้อีกOf course, they can never do this to you again. They are not แน่even นอinนour solar system. แน่นอนว่าเขาไม่สามารถทำกับพี่ปรางแบบนี้ได้อีกนะคะตอนนี้เขาไม่ได้อยู่ในระบบสุริยะจักรวาลของเราแล้ว The little grays that used to abduct people on Earth were taken away from this solar system 25 years ago. The few reptilians that were in secret bases on Earth were also removed, but not by the classified people on Earth. เกรที่มีการลักพาตัวคนออกไปนอกระบบสุริยะจักรวาลของเราหรือว่าฐานทัพของเรปทิเลียนบางเผ่าพันธุ์ที่อยู่ใต้โลกของเราพวกเขาถูกเอาออกไปจากโลกของเราเมื่อ25ปีก่อนโดยที่ไม่ได้ออกจากคนบนโลกของเรา And you find yourself suddenly hovering above a young 5-year-old little girl's body on Earth some years ago. แล้วทันใดนั้นเองพี่ปรางก็เห็นว่าพี่ปรางไปแอดพลังงานพี่ปรางอะลอยอยู่ในร่างกายเด็ก5 ขวบบนโลกนี้เมื่อสักพักเมื่อหลายปีมาแล้ว And then you're compelled subconsciously to run this body. Its former occupant was kicked out. So all done sneaky on the sly. และพี่ปรางก็ถูกบังคับให้มาควบคุมร่างกายของเด็ก5 ขวบ
ด้วยวิธีการแบบนี้ And you realize that when you were big, even hovering above this 5-year-old body, you were a very advanced scientist in the Galactic Alliance. พี่ปางรู้ว่าแม้พี่กลางจะควบคุมร่างกายเด็ก5 ขวบแต่ตัวตนที่เป็นผู้ใหญ่ของพี่ปางอ่ะพี่ปางคือเป็นนักวิทยาศาสตร์ที่วิวัฒน์มากที่ก้าวหน้ามากก้าวล้ำมากๆ You were a person who was an expert in interdimensional portal travel, antigravitic ships, very advanced in biology and other disciplines. And all this was kept from your awareness when you were compelled to run that body. พี่ปรางเองเป็นนักวิทยาศาสตร์ที่มีความรู้ในเรื่องของพอร์ทัลในการไปมิติต่างๆนะคะแล้วก็เรื่องของพลังงานต้านแรงโน้มถ่วงของยานในเรื่องของดวงดาวต่างๆซึ่งความสามารถต่างๆเหล่านี้มันเหมือนกับถูกระงับถูกเก็บเอาไว้ตอนที่พี่ปรางมารันร่างกายควบคุมร่างกายเด็กอายุ5 ขวบ You're still sitting in that white leather chair looking at these screens of all of this, hovering above it. I'm behind Shantiel and Tonaltiel, and they're telling you to remember. They're telling you to remember your life, your greater life out in the universe before you came to Earth. พี่ปรางยังนั่งอยู่ยังนอนอยู่บนเก้าอี้สีขาวนี้นะคะโดยที่มีแอตมาลอยอยู่ในร่างกายแล้วชอนทิวโทนเทียลและสกอตยังยืนอยู่ด้านหลังเก้าอี้นี้ทั้งคู่บอกพี่ปรางบอกว่าให้จดจำเรื่องราวชีวิตดีๆนะคะก่อนที่จะมาเกิดอย่างโลกนี้ You realize you're completely safe, and this is now a conscious memory, the primary implant review. ตอนนี้พี่ปรางปลอดภัยนะคะที่อยู่ในที่นี่ที่นี่คือเป็นกระบวนการที่หลังพี่ปรางได้เห็นสิ่งที่เกิดขึ้นที่ primary implant นะคะ Now you can go back to that chair with a master teacher, I would recommend, and review more of that life that happened before you went on that vacation. แล้วสกอตแนะนำว่าพี่ปรางสามารถกลับมาที่เก้าอี้สีขาวนี้โดยมากับมาสเตอร์บีอิงอื่นๆที่นี่นะคะแล้วก็เข้ามาดูประสบการณ์ต่างๆเหล่านี้ให้มันชัดเจนมากขึ้นนะคะ Consider that as of right now, you are actually more evolved as an Atma than you were in that life, and it was far more evolved than people on Earth. และขอให้พี่ปรางรู้ด้วยนะคะว่าพี่ปรางอะนะคะเคยมีชีวิตที่วิวัฒน์กว่ามากๆกว่าชีวิตบนดาวโลกนี้นะคะแล้วก็ตอนนี้พี่ปรางก็รู้อะไรมากกว่าชีวิตบนโลกนี้แล้ว When secondary implants are gone, the primary implant is reviewed. We don't get rid of it because it's part of the subconscious mind. It's bigger than one life. ตอนนี้ secondary implant ตัวออกไปแล้วนะคะแล้วก็ตัว primary implant เราก็ได้รีวิวด้วยแล้วเนี่ยนะคะตอนนี้สิ่งต่างๆเนี่ยนะคะมันก็พี่ปาก็ได้เห็นเข้าใจอะไรมากขึ้นแล้ว Do not feel alone. Much worse was done to me. ไม่ต้องรู้สึกโดดเดี่ยวนะคะบอกว่าสิ่งที่แย่กว่าก็เกิดแย่กว่าแบบเนี้ยนะคะก็เกิดขึ้นกับสกอตด้วยเหมือนกัน So, not much of that is revealed in the Sage Agenda book. ซึ่งรายละเอียดต่างๆนะคะก็คือเปิดเผยอยู่ในหนังสือ The Series Agenda So you're on that chair, you're starting to stand up. You find yourself suddenly outside, standing next to Torellian and me and Perry and some master teachers, Etta and Din, and Sat Nam. You can still see right up through the hull of the ship, hovering in space below a hourglass-shaped golden white energy vortex. แล้วตอนนี้พี่ปรางก็ลุกขึ้นมาจากเก้าอี้หนังสีขาวนะคะแล้วก็เดินเข้าไปหาที่ที่ทอร์เรียนยืนอยู่มีแพรรี่มีสกอตเอท่าแอนเดนนะคะแล้วก็มาสเตอร์บีอิงอื่นๆแล้วพี่ปรางก็มองขึ้นไปก็ยังเห็นซักนามนะคะลอยอยู่ใต้วอร์เท็กซ์ที่อยู่เหนือศีรษะของซักนาม In a chamber in the lower floor in the middle of the ship below this dodecahedron chamber is a golden-sided, four-sided, quartz-capped pyramid. ด้านล่างของพื้นห้องใต้วงกลมรูป12 หน้าเนี่ยนะคะจะมีพีระมิดที่เป็น4 ด้านยอดเป็นควอตซ์ And you are standing with Shantiel and Tonaltiel and Torellian and you're looking through the walls of this transparent golden-sided pyramid and you see a fountain in the center of it พี่ปรางยืนอยู่ข้างๆชอนทิวโทนทิวแล้วก็ทอร์เรียนมองไปอย่างผนังใสของพีระมิดนะคะเห็นมีน้ำพุอยู่ในนั้น This appeared on this ship and amongst Galactic Alliance technology some time ago. They didn't put it there.
พีระมิดนี้ก็คือมาปรากฏอยู่บนหยานแม่ที่นี่นะคะเมื่อสักระยะหนึ่งแล้วนะคะโดยที่มาเองนะคะ You see a statue of Sat Nam standing up in this white alabaster fountain, like the one you would see in Sat Nam's garden. แล้วก็จะเห็นรูปปั้นของสัตนามยืนอยู่บนพื้นหินสีขาวนะคะซึ่งเหมือนกับน้ำพุและรูปปั้นของสัตนามที่เราไปที่สวนของสัตนามที่มิติที่ห้า Two gold bracelets on top of each of his upper arms. He's bare-chested, strongly built, little white tunic dress from his waist to his bare feet above his ankles. Got bronze skin, golden eyes, quite bright, not yellow, and he looks to be about 36. You would think he was from India, but he's not. สักนามนะคะก็คือว่าจะมีกำไลทองเนี่ยอยู่ที่แขนทั้งสองข้างแล้วก็หน้าอกเนี่ยกำยำแข็งแรงเป็นกล้ามเนื้อแล้วก็หุ่นแข็งแรงนะคะใส่เหมือนชุดเป็นนุ่งกระโปรงกรอบตั้งแต่สะโพกลงมาถึงเปลือยเท้าปลายเท้าเปลือยเปล่านะคะดวงตาเนี่ยเป็นสีทองนะคะไม่ใช่สีเหลืองแล้วก็ศีรษะล้านแล้วก็ถ้าเราเห็นเขาเรานึกว่าสักนามเป็นคนอินเดียแต่ไม่ใช่ Shanjiao and Tongtil are escorting you right through the front wall of this pyramid, inside this chamber, and you walk up. And this is the Atma hovering above your form still. You walk up to the fountain, and is it like a stream of this golden white, looks like water, comes from the fountain. You open your mouth, it goes into this pure energy form, and up into the white core of your being, and makes it brighter. ชานเทียวโทนุเทียวพาพี่ปรางเนี่ยก็คือเป็นแอตมาแล้วก็ร่างกายถังพลังงานทะลุผนังของพีระมิดเข้าไปนะคะแล้วก็ไปที่น้ำพุอาจจะเห็นเป็นเหมือนกับเป็นลำแสงพลังงานน่ะนะคะเหมือนกับเป็นน้ำน่ะลงมาที่น้ำพุแล้วพี่ปรางอ่ะก็กินน้ำนี้นะคะแล้วน้ำเนี้ยก็คือเป็นพลังงานเป็นแสงสีขาวทองเข้าไปที่ขึ้นไปที่แอตมาแล้วก็เข้ามาสู่ร่างกายของพี่ปรางYou look up through the hull of the ship and you can see Sat Nam standing up below that vortex right now. There's a white golden light coming down into the ship, into this fountain, through you, through everybody on the ship, and then out into space for the benefit of others. พี่ปรางมองขึ้นไปนะคะเหนือยานแล้วก็เห็นนอมองขึ้นไปสูงเลยนะคะเห็นสัตนามที่ลอยอยู่ใต้วอร์เท็กซ์นั้นเห็นลำแสงสีขาวทองที่ผ่านวอร์เท็กซ์นั้นผ่านสัตนามผ่านน้ำพุในยานลำนี้แล้วก็ผ่านที่พี่ปรางดื่มเข้าไปเมื่อสักครู่นี้นะคะแล้วแสงสีขาวทองนี้ก็คือส่งผ่านไปทุกคนที่อยู่บนยานนี้แล้วก็ส่งผ่านออกไปในอวกาศเพื่อประโยชน์ของทุกคน The hue expansion ray is a term coined to fit what is changing in the omnipresent living power that supports the multiverse, that's moving through our solar system, through such devices. And it is imparting to you, on its way through you, the wisdom to never be caught again, and the wisdom to know how to respect and appreciate what is being done that you're co-creating. เราเรียกว่ารังสีของจิตสำนึกใหม่หรือ Hue Expansion Ray เนี่ยนะคะส่งผ่านมายังโลกของ Lower Worlds แล้วก็ส่งผ่านมายังโลกของเราก็ส่งผ่านมายังพี่ปรางเพื่อไม่ให้พี่ปรางไปติดกับดักแบบนี้อีกนะคะแล้วก็คือได้ตื่นรู้และได้ทำหน้าที่ในการช่วยคนอื่นในการต่อในการจำได้ต่อไปนะคะตื่นรู้ The first thing you notice is that you have no revenge for reptilians what they did to you as they were grown up on worlds far more terrorized than you would ever understand by worse tyrants. สิ่งหนึ่งที่พี่ปรางรู้โดยทันทีโดยเดี๋ยวนี้เลยนะคะว่าพี่ปรางไม่คิดที่จะแก้แค้นเรปทีเลียนที่ทำร้ายพี่ปรางเลยเพราะพวกเขาเองก็มาจากดาวที่ห่างไกลกว่านี้พวกเขาก็ถูกทรมานและรุนแรงและแย่กว่านี้อีกมากอีกหลายเท่าที่ดาวโลกของเขาเองด้วย This is the way a Galactic Alliance normal person would think. They understand what happens to tyrants to make them tyrants. You now know that something is underway to bring an end to such tyrant behavior. It's already being done on their home worlds. It's already being done out in the galaxy. Earth is next. บุคลากรเจ้าหน้าที่การแลกติกคิดแบบนี้และเข้าใจเรื่องราวต่างๆเหล่านี้ดีทุกคนนะคะเกี่ยวกับไทแรนส์และพวกเขาก็เข้าใจว่าทำไมไทแรนส์ถึงเป็นแบบนั้นและการเปลี่ยนแปลงและช่วยเหลือที่ดาวบ้านเกิดของไทแรนส์ก็ได้เกิดขึ้นแล้วนะคะและการช่วยเหลือนี้ก็คือมันเกิดขึ้นไปอยู่ไปในทุกที่ในจักรวาลละค่ะและตอนนี้ก็คือถึงเวลาของดาวโลกเราที่จะต้องมีการได้รับความช่วยเหลือและเปลี่ยนแปลง The planet you were on, this vacation planet where you were caught, was called Teslanarian.
ดาวที่พี่ปรางถูกจับและฆ่าตายเป็นดาวที่พี่ปรางไปเที่ยวเหมือนกับไปเวเคชั่นนะคะชื่อดาว Can you say again Teslinarian. Teslinarian Yes. It's like a vacation world. There's no technology there to speak of except the portals that move you from one planet to another. You don't need a ship. Closer to the Galactic Alliance homeworld, this is what takes place. คือเป็นดวงดาวที่แบบเหมือนกับไปใช้ก็เป็นฮอลิเดย์พักผ่อนกันนะคะโดยที่ไม่มีเทคโนโลยีอะไรมากมีแต่เป็นเหมือนกับประตูดาวเวย์ที่สามารถจะเข้าไปเที่ยวได้โดยที่ดาวดวงนี้ก็คืออยู่ใกล้ๆกับใจกลางกาแล็กซี่นะคะ This is something you once understood very well. คือเป็นสิ่งที่พี่ปาครั้งหนึ่งเคยเข้าใจเรื่องนี้อย่างดีAnd you find yourself standing in a circle of beings with Chantil and Tonaltil beside you, and Perry and me and all the others, and Torellian, Etta and Din, and Lightsea, and Sat Nam hovering up there. And you can see Earth with its polar ice caps and its barren moon. ตอนนี้นะคะพี่ปรางก็มาอยู่ในอวกาศนะคะโดยที่มีแพรรี่มีสกอตแล้วก็มีมาสเตอร์อื่นๆนะคะอยู่ด้วยแล้วก็มีทอร์เรียนมีซัดนามอะไรต่างๆแล้วก็เห็นดาวโลกของเราแล้วก็เห็นดวงจันทร์ของเราที่ไม่หมุนรอบตัวเอง And then you find yourself wiggling your toes in emerald green sand on a beach. แล้วพี่ปรางก็เห็นว่าพี่ปรางไปยืนเอาเท้าเนี่ยขยับเล่นอยู่ในทรายสีเขียวมรกตAnd in the distance, you can see a big, golden, glowing kind of a sandy beach. Actually, it's green, emerald green. พี่ปราเห็นประกายเหมือนกับเป็นประกายสีทองขึ้นมาจากชายหาดนะคะจริงๆแล้วมันก็เป็นชายหาดสีเขียวนะประกายก็ออกเป็นสีเขียวๆทองIn the back of this curve of this huge jungle forest is a brown moss-covered path. Goes straight back several miles, and in the distance to the right is a single snow-covered mountain. ด้านหลังของโค้งชายหาดตรงนี้นะคะมันจะเป็นทางเดินเป็นเส้นตรงที่เป็นมอสนะคะตรงไปอย่างประมาณหลายไมล์นะคะตรงไปยังด้านขวาของทางเนี่ยมันจะเป็นภูเขาหนึ่งลูกอยู่ทางปลายด้านขวาOn the lower plateau to the left is a clear dome covering a very uncongested experimental research station. ตรงด้านฝั่งซ้ายนะคะเป็นพื้นที่โล่งซึ่งมีโดมอยู่เนี่ยนะคะก็คือไม่ได้อยู่กันอย่างหนาแน่นนะคะเป็นพื้นที่ที่เราเรียกว่าเป็นการทดลองทางวิทยาศาสตร์ There are three golden-sided, four-sided pyramids with quartz crowns surrounding a long ivory-domed building about a third their height. ด้านรอบนอกเนี่ยจะมีพีระมิด3 อันซึ่งแต่ละอันมี4 ด้านแล้วก็มียอดเป็นควอตเนี่ยนะคะอยู่แล้วก็โดมเนี่ยนะคะก็คือความสูงประมาณ1/3ของพีระมิดอยู่ตรงกลางThose are off to the third. There's an oval blue-green lake, a semicircular mountain range with little waterfalls coming out of caverns that empty into the lake. แล้วก็ถัดไปนะคะหลังโดมหลังพีระมิดเนี่ยก็คือจะเป็นคล้ายๆแม่น้ำอ่ะนะคะแล้วก็มันมีตกลงมาจากภูเขานะคะ You can see a waterfall cascading out of a cavern opening two-thirds of the way up toward the summit of that mountain, glowing blue-green as it drops thousands of feet down a sheer cliff face. ภูเขานี้นะคะประมาณ2/3ของภูเขาก็คือเป็นน้ําตกนะตกลงมานะคะเป็นตกลงมาเป็นสายน้ําเป็นสีเขียวน้ําเงินที่มีประกายThe water in normal worlds is luminous, and in the oceans as well. ดาวโลกที่เป็นปกตินะคะน้ำในแม่น้ำหรือในมหาสมุทรเนี่ยจะมีความสว่างBecause they're charged with the hue, H2O, water, hydrogen and oxygen atoms together can store or have a lot of the hue stored around the molecules. เพราะน้ำต่างๆนะคะคือ H2O เนี่ยมันสามารถชาร์จหรือเก็บพลังงานของฮิวได้ You know that in the atmosphere of this world, you're suddenly in space with Torellian, looking down on Earth as it is in the third higher parallel dimension. It doesn't have polar ice caps. It's a big continent stretching over the half the planet from the left to the right hemisphere. ตอนนี้พี่ปรางก็คือลอยขึ้นไปอยู่เหนือบรรยากาศของดาวโลกดวงนี้นะคะเป็นดาวโลกที่ไม่มีขั้วน้ําแข็งแล้วทวีปเนี่ยก็คือขยายไปไกลทั้งฝั่งทั้งทางด้านซ้ายและด้านขวา You can see through the planet. It's most covered with oceans. There's another continent two-thirds its size, centered over the equator on the other side of the planet. พี่ปรางสามารถจะมองทะลุดวงดาวนี้ได้นะคะเห็นแม่น้ำจะปกคลุมและอีกฝั่งหนึ่งของทวีปก็คือเป็นพื้นแผ่นดินทวีปนะคะขนาด2/3ของทวีปด้านหน้า You can see the moon,
circling the planet, has an atmosphere with clouds and rain, little oceans and little water and little dome cities turning on its axis as it orbits the Earth. พี่ปรางจะเห็นดวงจันทร์ที่นี่นะคะมีเมฆมีฝนมีแม่น้ำมีมหาสมุทรมีโดมนะคะแล้วก็มีบรรยากาศมีชั้นบรรยากาศแล้วก็หมุนรอบตัวเองแล้วก็กำลังคูจรรอบดาวตรงนี้ And you're looking down at your toes, wiggling in emerald green sand on that beach. แล้วพี่ปรางก็มองลงมาที่เท้านะคะก็คือขยับนิ้วเท้ากระดิกกระดิกอยู่ในพื้นทรายสีเขียวมรกตChantiel and Tonaltiel, and you reach down and pick up a little handful of the sand. It's made of little, perfect, polished, round emerald crystals glowing. ชอนเทียวหรือโทนเทียวนะคะให้พี่ปรางกอบทรายขึ้นมานะคะซึ่งเป็นเม็ดทรายแบบกลมๆเหมือนเป็นลักษณะเหมือนเพชรแต่เป็นสีเขียวนะคะแล้วสว่างAnd there's a couple that's standing beside us, 10 feet tall, from the Xiantaranamus race, from planet Xiantaman 1, on the other side of the Milky Way galaxy. มีอีกหนึ่งคู่นะคะที่ยืนข้างๆเราสูง10 ฟุตนะคะซึ่งมาจากเขาเรียกเป็นเผ่าของเซียนทนามานวันอยู่ฝั่งหนึ่งของกาแล็กซี่ They're showing you physical bodies they came to this world, and their bodies that they have back on Xiantaranamon 1 are 3.5 million years old, unaged. This is a couple. ร่างกายที่เราเห็นได้เป็นร่างกายทางพลังงานนะคะซึ่งร่างกายเนื้อของเขาที่แท้จริงอ่ะอยู่ที่ดาวของเขานะคะที่อยู่ที่ดาวเซชนามอนวันอายุจริงร่างกายที่เนื้อของเขาอายุ3.5 ล้านปีMaster Opellum appears beside us. He comes from Oceania. These two races have the most advanced crystalline-based sciences in our galaxy. มาสเตอร์เพลัมก็มาปรากฏตัวอยู่ข้างๆเรานะคะมาสเตอร์เพลัมกับเผ่าของเซียนทนามานวันเนี่ยเป็น2 เผ่าพันธุ์ที่มีความวิวัฒน์ในเรื่องของคริสตัลมากๆในกาแล็กซีของเรา This green energy dissolves into your palm of this energy hand that looks human, about 36 you. Goes up the top of your head, you lift your head smiling, goes into the white core of your being, goes out into these different layers, and turns on a teardrop in each one. But a number more are turned on, about 12, in the green layer. ทรายแสงในมือสิแสงในทรายในมือของพี่ปรางนี่นะคะก็มันส่งขึ้นไปที่ศีรษะทางร่างกายทางพลังงานพี่ปรางแล้วพี่ปรางก็เหนื่อยหน้าขึ้นมองที่แอดมานะคะแล้วพี่ปรางก็เห็นว่าพลังงานได้ขึ้นไปที่แกนกลางแล้วก็วิ่งไล่ไปตามแถบสีต่างๆก็คือมีหยดน้ำและถูกเปิดขึ้นแต่ในแถบสีเขียวเนี่ยมีหยดน้ำอีก12 หยดน้ำที่ถูกเปิดขึ้นมาYou know from where you are that the atmosphere in this planet Earth is pure, no negative thoughts whatsoever. It's not very populated. There's a couple of research dome cities here, the Torellian Seyrays, master teachers, Oceanian personnel, Xiantaranamon personnel, and other master teachers gather here. This is a prototype. พี่ปรางรู้ว่าที่ดาวดวงนี้ที่บรรยากาศของดาวดวงนี้ไม่มีพลังงานลบใดๆนะคะแล้วก็เป็นที่ที่การอยู่อาศัยเนี่ยไม่ได้หนาแน่นนะคะในโดมซิตี้ในเมืองที่นี้นะคะก็จะมีมาสเตอร์ทีเชอร์นะคะเซเรเผ่าพันธุ์เซเรหรือว่าโอเชนาเนี่ยนะคะหรือมาสเตอร์ทีเชอร์อื่นๆเนี่ยเขาก็ต่างก็มาทําการเรียนรู้ศึกษากันอยู่ที่นี่ซึ่งดาวนี้นะคะจะเป็นเขาเรียกเป็นรูปแบบอนาคตของดาวโลกของเราPrototype. โปรโตไทป์Okay. It means that they intend to use this world, this normal Earth, and this live moon, as it should be, to change the Earth and the moon as you know it, because the moon that circles the planet you're from is a dead moon, does not turn at all on its axis. ซึ่งหมายความว่าดาวดวงนี้และดวงจันทร์ที่หมุนรอบตัวเองเนี่ยนะคะก็คือเป็นรูปแบบที่เรียกว่าเป็นโปรโตไทป์เป็นต้นแบบของดาวโลกของดาวในอนาคตแล้วก็ดวงจันทร์ของโลกเราซึ่งตอนนี้เป็นดวงจันทร์ที่เหมือนกับตายยังไม่หมุนรอบตัวเองนะคะอนาคตโลกเราก็จะเป็นดาวแบบนี้รวมถึงดวงจันทร์ด้วย The green energy is for you to help you. It's a gift. Remember all the billions of lives you've lived, not only in the physical universe, the astral, causal, mental, and etheric planes. They're your lives. There's much wisdom in them, and you need to be able to bring that back to the life you have on Earth. พลังงานแสงสีเขียวนี้นะคะเปรียบเหมือนเป็นของขวัญให้กับพี่ปรางซึ่งให้จำชีวิตเรื่องราวต่างๆได้เป็นพันล้านปีไม่ได้เฉพาะแค่โลกในทางกายภาพนะคะรวมถึงประสบการณ์
astral causal mental แล้วก็ etheric plane ด้วยเพื่อให้นำปัญญาต่างๆนั้นพี่ปรางสามารถจะนำกลับมายังร่างกายของพี่ปรางบนโลกนี้ได้ Now you're hovering near the ceiling where you live. Chantil and Tonaltol are still there. There's a golden white energy coming through you. It's coming from Satnam. It's coming through your body. It's out into your electromagnetic field, going out through your house, passing through you for your benefit, and continuing onward for the benefit of others. ตอนนี้พี่ปรางมาลอยอยู่ที่เพดานห้องโดยทั้งคู่ยืนอยู่ข้างๆพี่ปรางนะคะแล้วพลังงานแสงสีขาวทองก็คือส่องผ่านมาอย่างพี่ปรางส่องผ่านมาอย่างที่เราเรียกว่าออร่าสนามพลังงานเนี่ยนะคะเพื่อประโยชน์ของพี่ปรางแล้วก็ส่งออกไปรอบนอกตัวพี่ปรางเพื่อประโยชน์ส่งต่อเป็นประโยชน์ของผู้อื่น This is the way we become experientially based co-creators with the source behind all life, which is now happening for you. It's not in the future. นี่คือเป็นการเขาเรียกว่าเป็นการสร้างฐานการเริ่มต้นนะคะของพี่ปรางนะคะในการที่จดจําตัวเองได้และเริ่มต้นช่วยสร้างสรรค์กับพระผู้สร้างและสิ่งนี้ก็คือจะได้เกิดขึ้นกับพี่ปรางแล้วไม่ได้เกิดขึ้นในอนาคตนะคะแต่ตอนนี้เกิดขึ้นแล้ว The energy continues out in space to three pyramids on Earth. You know what those are. Goes to a big one in the asteroid field and goes right back to the core of the Milky Way galaxy, up its axis, which is a white golden light, not a black hole or anything like that. And it goes back to source and it never stops moving. และพลังงานนี้ส่งออกไปยังพีระมิดสามอันในโลกของเราแล้วก็ส่งต่อไปยังพีระมิดสองอันที่อยู่ที่กาแล็กซีของเราแล้วก็ส่งออกไปเรื่อยๆนะคะแล้วก็ส่งกลับไปที่ใจกลางของกาแล็กซีของเราซึ่งหลายคนคิดว่าเป็นแบล็คโฮลเป็นหลุมดำแต่จริงๆแล้วมันคือเป็นแสงสีขาวทองและพลังงานก็ส่งตรงกลับขึ้นไปถึงพระผู้สร้างและจากนั้นพลังงานก็จะมีการเคลื่อนที่ตลอดเวลาไม่เคยหยุดไหลWhen you're ready, open your eyes. We're back. เมื่อพร้อมแล้วลืมตาค่ะ So I will bring this recording to a close and then we can chat.